โลกของตัวเองชีวิตของตัวเองอยู่ในมือของตนเริ่มต้นด้วยจากรู้ตัวเองว่าเราเป็นใครในพระเยซูคริสต์แม้ว่าพระเจ้าประทานชีวิตที่ยิ่งใหญ่ของพระองค์ให้แก่เราแต่ถ้าเราไม่ใช้เราก็ไม่สามารถใช้ประโยชน์ของมันได้วันไหนที่เราเจอปัญหาไม่ต้องโทษใครควรจะรู้เลยว่าใช่การเติบโตของเราเนี่ยแค่นี้เพราะว่าชีวิตเราเนี่ยอยู่ในมือของตัวเองเราควรจะคิดว่าปัญหานี้เนี่ยเราจัดการได้ไม่ต้องโทษคนรอบข้างทุกวันเราได้รับการเปลี่ยนแปลงแล้วชีวิตของเราก็เจริญขึ้นด้วยเช่นกัน우리가 지난 시간에 우리가 어떻게 새로운 피조물 접근하는지 함께 나눴습니다. เมื่อวันนะครับเราเรียนรู้ว่ามุมมองของคนที่ถูกสร้างใหม่เป็นยังไงบ้างนะครับ 우리가 거듭났다면 이제 변화하면서 말씀과 성령으로 변화하면서 성장해 가야 되겠죠. ตั้งแต่เราได้บังเกิดใหม่แล้วสิ่งที่เหลือก็คือเราต้องเติบโตในคนที่ถูกสร้างใหม่นะครับ 네, 여러분이 나가서 복음을 전파하고 그 사람들이 거듭나게 되면 그 사람들에 대해서 여러분이 정확한 관점을 가지고 있어야 합니다. เมื่อเราออกไปประกาศข่าวประเสริฐแล้วมีคนรับเชื่องั้นเราก็ควรจะมีมุมมองที่ช่วยให้พวกเขาเติบโตได้ 예, 누군가가 영접을 하게 되면 이제 처음으로 거듭난 자인 거죠. ก็ตั้งแต่รับเชื่อไม่ความว่าเขาเพิ่งได้บังเกิดใหม่นะครับ 이 사람이 앞으로 신앙생활 잘하게 하려면 여러분이 말씀을 가르쳐야 되고요. ถ้าอยากให้พวกเขาเติบโตอย่างดีงั้นเราต้องสอนพระคำ 예, 무엇보다도 성령을 받게 해야 합니다. อย่างน้อยก็ต้องรับพระวิญญาณบริสุทธิ์ก่อน 그래야 그 사람도 말씀과 성령으로 또 자기 삶을 만들어 가겠죠. แล้วพวกเขาก็เสริมสร้างชีวิตของตัวเองด้วยพระวจนะและพระวิญญาณบริสุทธิ์ 예, 그래서 하나님의 관점은 예수 안 믿는 사람은 무조건 예수를 믿어야 되는 것입니다. เพราะฉะนั้นมุมมองของพระเจ้านะครับคนที่ยังไม่รู้จักพระเจ้าให้เขารู้จักพระเจ้าก่อน 그래서 우리도 똑같은 관점으로 그 사람들을 보는 거죠. เราก็มองมนุษย์ทุกคนที่ยังไม่รู้จักพระเจ้าเป็นอย่างนั้น 예, 그 사람이 거듭났다면 성령을 받게 해야 합니다. ถ้าเขาได้บังเกิดใหม่งั้นเราก็ให้เขารับพระวิญญาณบริสุทธิ์ต่อ 예, 어떤 사람이 거듭나서 성령을 받았다면 ถ้ามีใครที่ต้อนรับพระเยซูคริสต์แล้วได้รับพระวิญญาณบริสุทธิ์นะค 이제 รับ 여러분은 그 사람이 정상적으로 성장하고 있는지를 체크해야 되겠죠. งั้นเราก็ต้องตรวจสอบว่าพวกเขายังเติบโตอย่างดีอยู่หรือเปล่านะค 예, รับ 마치 아기를 낳고 아기를 어떻게 잘 양육해야 되는지 우리가 아는 것과 같습니다. ก็เหมือนตอนที่เราคลอดลูกแล้วเราเลี้ยงลูกของตัวเองก็เหมือนอย่างนั้นเลยนะครับ 예, 아기를 낳아놓고 제대로 먹이거나 돌보지 않는다면 제대로 성장할 수 없을 คลอด 것입니다. ลูกแล้วเราไม่เลี้ยงอาหารให้เขาตามที่วัยเขานะครับงั้นเขาก็ไม่สามารถโตอย่างถูกต้องได้ 그래서 여러분이 어떤 한 영혼을 볼 때 이 사람에게 부족한 것이 뭐고 어떤 걸 채워줘야 될지 알아야 합니다. เราก็ควรจะรู้เลยว่าเมื่อเราพบกับดวงวิญญาณแต่ละคนนะครับดูว่าพวกเขาเนี่ยต้องการอะไรในปัจจุบันนี้ 예, 마치 우리가 아이를 볼 때 어떤 아이는 너무 마른 거 보면 얘가 영양이 더 부족하구나 알 수 있습니다. วันไหนที่เราเจอเด็กคนหนึ่งที่ผอมมากงั้นเราก็รู้ว่าพวกเขาเนี่ยจะกินอาหารไม่เยอะเท่าไหร่ 또 어떤 아이는 너무 많이 먹었는데 운동을 안 해서 너무 비대하다면은 이 아이는 운동을 시켜야 되겠구나 자연스럽게 알 수 있는 것입니다. เด็กบางคนเนี่ยกินเยอะก็เลยเราก็รู้ว่าเขาต้องถึงเวลาออกกำลังกาย 예, 이와 마찬가지로 우리가 섬기는 영혼들에 대해서 정확하게 볼 수 있어야 되겠습니다. เช่นเดียวกันผู้นำวิญญาณนะครับควรจะมองแก่ที่พระเจ้าฝากไว้อย่างถูกต้อง 예, 하나님께서 우리를 구원하셔서 새로운 생명을 주신 것은 그 새로운 생명으로 말미암아 우리가 다스리는 삶을 살 수 있도록 하신 것입니다. พระเจ้าให้เรามีชีวิตใหม่เพื่อพี่น้องคริสเตียนแต่ละคนสามารถครอบครองชีวิตของตัวเองโลกของตัวเองให้ได้ 예, 그러니 우리가 우리의 삶을 다스리는 것은 당연한 일입니다. จึงเราควบคุมตัวเองควบคุมโลกของตัวเองมันสิ่งที่ถูกต้อง 예, 우리가 똑같이 우리가 그 전도했던 그 심령도 똑같이 자기 삶을 다스리도록 우리가 인도해야 합니다. เช่นเดียวกันอย่างที่เราโตมาครอบครองแต่ละส่วนนะครับเราก็ให้ดวงวิญญาณที่รับเชื่อพระเยซูโตมาอย่างที่เราครอบครองโลกของตัวเอง 예, 그래서 우리가 이제 우리의 삶은 우리의 손에 있다는 것을 알아야 되겠습니다. จึงเราควรจะรู้เลยว่าโลกของตัวเองชีวิตของตัวเองอยู่ในมือของตน 그리고 계속 발전해 가야 합니다. แล้วก็จากที่นั่นเราต้องค่อยๆเติบโตไป 예, 그것은 바로 우리가 마음을 새롭게 함으로 거듭난 내가 누구인지 알므로 말미암아 전진할 수 있습니다. เรื่องนี้นะครับเริ่มต้นด้วยจากรู้ตัวเองว่าเราเป็นใครในพระเยซูคริสต์ 예,
예, 거듭나서 하나님께서 놀라운 생명을 주셨음에도 불구하고 여러분이 아무것도 하지 않고 있다면 삶은 여전히 변하지 않습니다. แม้ว่าพระเจ้าประทานชีวิตที่ยิ่งใหญ่ของพระองค์ให้แก่เราแต่ถ้าเราไม่ใช้เราก็ไม่สามารถใช้ประโยชน์ของมันได้ 예, 우리 삶에 어떤 문제가 있다면 그것은 다른 사람을 우리가 탓할 필요가 없습니다. ถ้าวันไหนที่เราเจอปัญหาไม่ต้องโทษใคร 예, 자신의 책임이라는 걸 우리가 인식해야 되겠죠. เราควรจะรู้เลยว่าใช่การเติบโตของเราเนี่ยแค่นี้ 예, 내 삶은 내 손에 있다. เพราะว่าชีวิตเราเนี่ยอยู่ในมือของตัวเอง 예, 뭐가 문제가 있으면 환경을 탓하거나 아니면 다른 사람을 탓하는 것이 아니라 내가 고칠 수 있다는 것을 알아야 합니다. วันไหนที่เราเจอปัญหาเราควรจะคิดว่าปัญหานี้เนี่ยเราจัดการได้ไม่ต้องโทษคนรอบข้าง 예, 그리고 여전히 또 여러분들은 지속적으로 성장해야 되겠습니다. แล้วก็เรานะครับต้องเติบโตอย่างนั้นเรื่อยๆไป 예, 여러분이 하나님 앞에 가는 날까지 계속 마음을 새롭게 함으로 성장해야 합니다. จนถึงเราไปแผ่นดินสวรรค์นะครับเราต้องเปลี่ยนจิตใจใหม่เรื่อยๆจนเต็มถึงขนาดความไพบูลย์ 예, ของพระ 우리가 คริสต์ 변화에 대해서 말했는데요. 우리가 성장한다는 것은 변화하는 것입니다. เราเติบโตอยู่ไม่ความว่าเรากำลังมีการเปลี่ยนแปลงอยู่ 예, 내 생각이 하나님의 생각으로 대체되는 것이죠. ความคิดเก่าของเราเปลี่ยนเป็นความคิดของพระเจ้าอยู่ 우리가 상황을 볼 때 하나님의 눈으로 보는 것입니다. เมื่อเรามองสถานการณ์มองอย่างที่พระเจ้ามองสถานการณ์ 어떤 영혼을 볼 때 우리가 하나님의 눈으로 보는 것입니다. เมื่อเรามองดวงวิญญาณอย่างที่พระองค์มองดวงวิญญาณ 그래서 우리는 매일매일 성장하면서 매일매일 변화되어 갑니다. เพราะฉะนั้นเราเจริญขึ้นทุกๆวันเราเปลี่ยนเรื่อยๆไป 예, 매일매일 변화되어 가면서 우리는 삶 가운데 다스림이 증가하는 것입니다. ทุกวันเราได้รับการเปลี่ยนแปลงแล้วการเจริญขึ้นชีวิตของเราก็เจริญขึ้นด้วยเช่นกัน 예, 결과적으로 우리 인격은 점점 변해 갑니다. ไม่ความว่ายังไงก็เราจะมีการเปลี่ยนแปลงจากพระสิริสู่ 예, พระสิริ 예수님을 닮아가겠죠. เหมือนพระเยซูคริสต์มากขึ้น 그리고 우리가 마지막에는 แล้วก็สุดท้ายนี้ 삶과 죽음이 별 차이가 없는 지점까지 가게 됩니다. ถึงขั้นตอนที่ชีวิตกับความตายก็มาให้เท่าเทียมกัน 예, 사도 바울이 한 얘기를 여러분 기억하시죠? ก็เราจำคำพูดเปาโลได้ใช่ไหมครับ 나는 이 장막집을 떠나면 하나님이 지으신 그 집으로 이사를 한다고 얘기했습니다. เปาโลบอกว่าเมื่อผมออกจากบ้านหลังนี้คือร่างกายของฉันงั้นผมก็กลับบ้านที่บ้านเกิดของตัวเองที่พระเจ้าส่งอยู่ 예, 사도 바울이 이 땅에 있는 것보다 나는 아버지께로 가는 것이 좋다고 말했어요. เปาโลบอกว่าผมอยากจะกลับไปหาพระเจ้าดีกว่า 그러나 내가 이 땅에 있음으로 말미암아 너희에게 뭔가 덕이 된다면 그것도 좋다라고 말했습니다. แต่ว่าผมยังอยู่บนโลกนี้และเสริมสร้างพี่น้องที่อยู่ข้างหน้าอันนี้ก็เป็นสิ่งดี 예, 사도 바울은 바로 삶과 죽음이 별 차이 없는 그런 상태까지 도달한 것이죠. สำหรับเปาโลนะครับถึงการเติบโตขั้นตอนที่ความตายกับชีวิตที่อยู่บนโลกนี้เนี่ยเท่าเทียมกันยังไงก็ได้ 예, 그것은 다른 말로 말하면 영적으로 성숙한 사람일수록 영적인 세계를 정확하게 본다는 것입니다. ยิ่งคนที่เติบโตไฟวิญญาณนะครับเขาจะมองโลกไฟวิญญาณมากกว่า 예, 영적으로 어린 사람일수록 ก็ยิ่งเด็กไฟวิญญาณนะครับ 예, 눈에 보이는 환경을 더 강하게 봅니다. เขามองโลกนี้มากกว่า 예, 그러나 우리가 지속적으로 성장할 때 ยิ่งเราโตขึ้น 예, 정말 죽음과 삶을 초월하는 그런 단계까지 우리가 발전할 수 있습니다. เราถึงขั้นตอนที่เติบโตอย่างแบบไม่กลัวความตายเลย 예, 우리 삶을 우리가 변화할 수 있다는 것을 우리가 함께 나눴습니다. ก็กำลังเราเรียนรู้ว่าชีวิตเราเนี่ยเราสามารถจัดการได้ 예, 마태복음 14장 28절에 가면 มาทิวนะครับ 예, 예수님이 무리를 걷던 장면이 나옵니다. ก็มีสภาพพระเยซูคริสต์ที่กำลังเดินบนทะเลนะครับ 전부들 귀신인 줄 알고 놀랐습니다. 네. 전부들 제자들은 귀신인 줄 알고 놀랐습니다. สาวกของพระเยซูกลัวว่ามันเป็นผีนะครับ 그런데 베드로가 그것을 알아봤죠. 주님인 걸 알아봤죠. แต่เปโตรรู้ว่าอันนี้พระเยซูแน่เลย 예, 베드로가 말했습니다. 주님이시면 나를 오라고 하십시오. เปโตรบอกว่าถ้าเป็นพระเยซูคริสต์จริงๆให้ผมเดินบนทะเล 예, 예수님이 오라고 말씀하셨습니다. และพระองค์ก็บอกว่ามาเถิด 그 오라라는 말씀을 들었을 때 เมื่อเปโตรได้ยินว่ามาเถิดนะครับ 예, 베드로는 이제 무리를 걷기 시작했습니다. เปโตรเริ่มเดินบนทะเลเหมือนพระเย 예, ซู 말씀에 의지해서 걷기 시작했던 것이죠. เขาเริ่มก้าวหน้าตามพระวจนะของพระองค์ 그러나 몇 발짝 안 가서 너무나 높은 파도가 그 베드로에게 보였습니다. เมื่อเขาลงและเดินในที่ทะเลไม่กี่ก้าวพายุเข้ามานะครับ 예, 알다시피 베드로는 뱃사람입니다. ก
ก็ทุกคนรู้ไหมครับเปโตรเป็นชาวประมง 예, 파도나 물결이나 이런 거에 대해서 전문가죠. เขาเป็นคนที่รู้พายุเจอพายุบ่อยนะครับ 그래서 벼랑간에 무서워지기 시작했어요. แต่หลังจากเขาเจอพายุกว่าเลย 그 순간부터 베드로는 가라앉기 시작했습니다. จากนั้นไปเปโตรจุ่มลงไปเรื่อย 예, 말씀을 보고 갈 때는 걸었지만 ๆ เมื่อเขายึดพระวจนะของพระองค์เดินไปเขาสามารถเดินได้ 예, 상황을 보고 두려워할 때부터 물 안으로 가라앉기 시작했습니다. แต่ตั้งแต่เปโตรมองสถานการณ์นะครับเขาก็จุบลงไปเรื่อย 예, 예수님이 잡아 이렇게 일으키셨어요. ๆ พระเยซูจับมือเขาให้ยกขึ้น 예, 예수님이 아마 이렇게 잡아주지 않으셨으면 베드로는 밑으로 계속 내려갔을 겁니다. ถ้าพระเยซูไม่จับมือให้น่าจะเขาจุบลงไปเต็ม 예, ที่เลย 뭐 นะครับ 수영을 좀 할 수 있었겠죠, 뱃사람이니까. น่าจะเขาว่ายน้ำได้เพราะเขาเป็นชาวประมง 그런데 예수님이 말씀하십니다. แต่พระเยซูบอกต่อไปว่า 오, 믿음이 적은 자여, คนที่มีความเชื่อน้อย 어찌하여 의심하였느냐? ทำไมสงสัย 예, 지금 무리를 걷거나 물에 빠지는 것이 바로 베드로에게 달렸다고 말하고 있는 것입니다. ก็กำลังพระเจ้าบอกกับเปโตรว่า คุณเดินบนทะเลหรือจุบลงในน้ำแล้วแต่คุณ 예, 오, 믿음이 적은 자여, โอ้มีความเชื่อน้อย 어찌하여 의심하였느냐? ทำไมสงสัยเรื่องนี้ 예, 또 우리가 마가복음 4장 38절에 가면 มาทิวบทที่4ข้อที่ 예, 30 풍랑이 있는 배에 있던 제자들과 예수님의 모습을 볼 수 있습니다. ในเรือนะครับมีพระเยซูคริสต์นอนหลับอยู่ 지금 풍랑이 쳐서 배 안으로 물이 계속 들어오고 있었습니다. พายุเข้าในเรือ 그러니까 제자들이 지금 막 물을 퍼내고 있어요. และสาวกของพระเยซูคริสต์ก็ตื่นเต้นกลัวตาย 물을 퍼내고 있었지만 소용이 없었습니다. พยายามตัดน้ำแต่ว่าจะน้ำเข้ามาเยอะกว่าที่ตัดอ 계속 อก 배 안으로 물이 차면서 배는 가라앉고 있었습니다. น้ำท่วมมากขึ้นในเรือ 그런데 예수님은 주무시고 있는 거죠. แต่ช่วงนั้นแหละพระเยซูคริสต์นอนบนในเรือนะครับ 제자들이 계속 물을 퍼내고 애쓰다가 ก็สาวกก็ตั้งใจพยายามตัดน้ำออก 예, 결국은 예수님을 깨웠습니다. แต่สุดท้ายเขาปลูกพระเยซูคริสต์ 주님, 우리 모두가 죽게 되었습니다. เขาบอกกับพระเยซูว่าพระเยซูเจ้าข้าเรากำลังจะตาย 예, 예수님은 그때야 일어나셨죠. ช่วงนั้นแหละพระองค์ตื่นนะครับ 예, 그러면서 파도를 잠잠케 하셨습니다. จากนั้นไปพระองค์ก็ให้พายุเงียบ 예, ลง 고요하라, 잠잠하라. พระองค์ก็บอกว่าเงียบเถิด 예, 이런 파도가 다 예수님의 말씀에 순종했습니다. ก็พายุก็เชื่อฟังพระวจนะของพระเจ้า 예, 다시 예수님 말씀하십니다. พระองค์บอกต่อไปว่า 어찌하여 너희는 그처럼 두려워하느냐? ทำไมทุกท่านกำลังกลัวอยู่ 어찌하여 너희는 믿음이 없느냐? ทำไมทุกท่านไม่มีความเชื่อ 예, 믿음이라는 것은 하나님의 말씀에 의지해서 기능하는 것이고 ความเชื่อไม่ความว่าดำเนินชีวิตดำเนินชีวิตบนพระวจนะของพระอ 예, งค์ 믿음이 없다는 것은 자연적인 영역을 영역만 보고 있는 것이죠. ถ้าไม่มีความเชื่อไม่ความว่าดำเนินชีวิตตามสิ่งที่ตามองเห็น 예, 우리가 하나님이 주신 말씀으로 우리 삶을 변화시킬 수 있습니다. เราสามารถเปลี่ยนชีวิตของเราได้ตามพระวจนะของพระ 예, องค์ 무언가 나의 삶에 마음에 들지 않는 것이 있다면 그것은 내가 고쳐야 하는 것입니다. ถ้าเราเจอสภาพที่เราไม่เอาเพราะว่าไม่เอาแต่ว่าคนที่สร้างสถานการณ์นี้คือเราเอง 예, 이런 이유로 우리 그리스도인은 절대 남을 탓하지 않습니다. เพราะฉะนั้นคริสเตียนเรานะครับไม่โทษใคร 예, 환경을 탓하지 않습니다. เราไม่โทษสถานการณ์ 예, 우리 불신자일 때 옛날에 세상에 살 때는 남을 탓했죠. ตอนที่เรายังไม่รู้จักพระเจ้าเราโทษคนนี้คนนั่นคนนู้น 예, 환경을 탓하면서 변명했습니다. เราตั้งใจโทษสถานการณ์ที่อยู่ร 상황이 อบข้าง 이렇기 때문에 그렇게 될 수밖에 없었어. บอกว่าสถานการณ์เป็นอย่างนี้จึงฉันเนี่ยเป็นสภาพแบบนี้ 그러나 우리 새로운 피조물 새 생명을 가진 우리는 이제 삶을 다스리는 자입니다. แต่ว่าคนที่ถูกสร้างใหม่ที่ได้รับชีวิตใหม่นะครับเป็นผู้ครอบครองที่บนโลกนี้ 예, 어떤 안 좋은 일이 삶에 일어났을 때 แม้ว่าปัญหาก่อขึ้นในชีวิต 나는 이 문제를 정말 잘 해결할 수 있어라고 우리가 접근해야겠습니다. เราควรจะทำใจว่าฉันเนี่ยมาจัดการเรื่องนี้ได้ 예, 아까 말씀드렸듯이 성령님은 돕는 분이십니다. อย่างที่เมื่อกี้พูดนะครับพระวิญญาณบริสุทธิ์เป็นผู้ช่วย 예, 돕는 분이라는 것은 우리가 뭔가 방향을 설정하고 시작을 해야 된다는 것을 말하죠. ผู้ช่วยไม่ความว่าถ้าเราไม่ตัดสินใจทำบางสิ่งบางอย่าง ผู้ช่วยไม่สามารถช่วยอะไรได้ 예, 제가 돕는 사람을 우리 집에 초청을 했다면 ถ้าเราพาผู้ช่วยมาที่บ้าน 제가 뭔가 지시를 해줘야 합니다. งั้นเราก็ต้องบอกบางอย่างไว้กับเขา 예, 저 피아노를 이쪽으로 옮겨주세요. ช่วยเปียโนย้ายไปที่นั่นหน่อย 예, 냉장고를 저쪽으로 보내기 원합니다. ตู้เย็นอยากให้วางที่นู่น 그럴 때 그 돕는 사람은 그것을 해주는 것입니다. ก็หลังจากเขาฟังแล้วผู้ช่วยจะสามารถช่วยได้จริง 예, 그래서 하나님께서 여러분에게 선택권을 주셨고, ไม่ความว่าพระเจ้าให้คุณมีสิทธิ์ทางเลือก 예, 선택할 때 성령님은 도우십니다. เมื่อเราตัดสินใจพระองค์จะช่วย
예, 그래서 우리가 강하고 담대한 것이 매우 중요한 것입니다. จึงคริสเตียนสามคัญก็คือความใจกล้าหาญ 예, 티엘 오스본 목사님은 기독교는 강한 자의 종교라고 말씀하셨습니다. อาจารย์เทียนโอสบอมบอกว่าศาสนาคริสต์เป็นศาสนาของผู้เข้มแข็ง 예, 이 핑계 대고 저 핑계 대는 사람은 능력 있는 삶을 살 수가 없습니다. คนที่โทษสถานการณ์นะครับเขาไม่สามารถใช้ชีวิตแบบฤทธานุภาพของพระเจ้าได้ 예, 갈렙과 같이 강하고 담대하게 나가서 취하는 자가 승리합니다. ผู้ชนะนะครับคนที่ก้าวไปข้างหน้าด้วยใจกล้าหาญอย่างคาเลบนะครับ 예, 늘 변화가 필요한 เรา 것이고요. ต้องการการเปลี่ยนแปลง 믿음으로 전진하는 사람에게는 다스림이 보장되어 있습니다. เพราะว่าคนที่มีการก้าวหน้าด้วยความเชื่อนะครับพระเจ้าก็รับประกันกับชีวิตเขา 예, 나는 다스린 자입니다. 우리가 선언할 때에 เมื่อเราบอกว่าเราเป็นผู้ครอบครอง 예, 그것은 아무 일도 일어나지 않고 우리가 조용히 앉아 있는 것을 말하는 것이 아닙니다. ไม่ใช่ไม่ความว่าเรานั่งเฉยๆนะครับ 항상 문제가 있지만 문제를 다스리기 때문에 우리가 더 높은 위치에 있으니까 어떤 것도 문제가 되지 않는 상태까지 올라가는 것이죠. ผู้ครอบครองไม่ความว่าเมื่อเจอปัญหาวันนี้เป็นปัญหาแต่หลังจากเราจัดการแล้วเราอยู่เหนือปัญหาเราเรียกว่าชีวิตนี้เรียกว่าผู้ครอบครอง 예, 그런 능력이 준비되어 있기 때문에 그 위치에서 어떤 것도 문제가 되지 않는 상태에 도달하는 것입니다. เราถึงขั้นตอนที่เรามีความสามารถจึงปัญหาเก่านะครับไม่ใช่ปัญหาอีกต่อไป 예, 문제를 다룰 수 있는 능력을 활성화시켜서 그 위치에 있는 것입니다. ไม่ความว่าเราฝึกความสามารถของเราที่จัดการเรื่องนี้ได้จึงเราถึงขั้นตอนนั้น 예, 성경은 우리에게 문제 없는 삶을 주겠다고 약속하지 않았습니다. พระคัมภีร์ไม่เคยสัญญาว่าจะให้เราเจอชีวิตที่ไม่มีปัญหา 우리가 요 수준에 살다가 새로운 문제를 도전해서 요 수준의 것을 다스리고 위로 올라가는 것입니다. สำหรับชีวิตคริสเตียนนะครับเมื่อเราเจอปัญหาที่นี่เราชนะแล้วเข้าไปอีกขั้นตอนหนึ่งเราเรียกว่า 그 ชีวิต 수준에서 เรา 있다가 새로운 문제가 왔을 때 또 도전해서 그 문제를 다스리는 것이죠. ถ้าเราถึงอีกขั้นตอนหนึ่งนะครับเจอปัญหาใหม่เราก็จัดการแล้วเข้าไปอีกขั้นตอนหนึ่ง 그러면서 우리는 계속 위로 올라갑니다. เรานะครับค่อยๆเจริญขึ้นตามนี้เลย 예, นะครับ 마치 우리가 권투나 아니면 레슬링 같은 거에 토너멘트라는 것 같습니다. ไม่ความว่าคือเหมือนการแข่งเล่นเกมแบบทัวร์นาเมนต์นะครับ 예, 월드 챔피언이 되려면은 많은 싸움을 싸워서 올라가야 합니다. ถ้าอยากจะเป็นแชมเปี้ยนนะครับต้องสู้หลายครั้ง 예, 지방에서 먼저 이겨야 되겠죠? ก็ต้องสู้ตั้งแต่ต้นๆนะครับ 예, 그 도에서 이겨야 될 것입니다. แล้วเราก็ต้องสู้ที่จังหวัด 그러다가 국가 대표가 되겠죠? ก็สุดท้ายเขาได้เป็นนักกีฬาทั่วประเทศ 네, 그럼 이제 월드 챔피언에 이제 그 도전을 하는 것입니다. แล้วก็นักกีฬาชาติเขาก็แข่งกับนักกีฬาชาติอื่น 많은 싸움을 싸워서 챔피언 벨트를 멜 때 ต่อสู้กันเสร็จแล้วสุดท้ายเราก็ได้อะไรนะเข็มขัดแชมเปี้ยน 그것은 그 분야의 최고가 됐다는 걸 말하는 ไม่ความว่า 것이죠. เขาเป็นแชมเปี้ยนในเรื่องนั้น 아무도 이 사람한테 도전해서 이길 수 없다는 것을 말하는 것입니다. ไม่ความว่าหลายคนอยากจะต่อสู้กับเขาแต่เขาชนะตลอดเลย 예, 우리가 삶을 다스리고 살아간다는 것은 เมื่อเราใช้ชีวิตแบบครอบครองนี้ 어떤 문제가 와도 나는 흔들리지 않는다는 것입니다. ไม่ความว่าเราจะไม่หวั่นไหวเพราะปัญหาต่างๆที่เข้ามา 예, 다스릴 수 있는 능력이 구비되어 있기 때문입니다. เพราะว่าเรามีความสามารถที่จัดการปัญหาได้ 예, 그래서 우리가 이렇게 계속 전진하면서 살아야 되겠습니다. ก็เลยเราควรจะใช้ชีวิตการก้าวหน้าตามนี้ 네, 우리 자신의 삶도 이렇게 전진해야 되겠고요. ชีวิตเราก็ควรจะมีการก้าวหน้า 예, 우리가 전도하고 섬기는 사람들의 삶도 전진시켜야 합니다. และเราก็ช่วยให้คนที่เรานำวิญญาณอยู่ก็ให้เขาก้าวไปข้างหน้าอย่างที่เรา 예, เป็น 사도 อยู่ 바울도 디모데에게 말했습니다. เปาโลบอกกับทิโมธีว่า 너희가 말씀을 묵상하고 이런 일에 전념함으로 말미암아 너희 진전을 여러 사람에게 드러나게 하라. คุณเฝ้าเดียวพระวจนะของพระเจ้าจนถึงการก้าวหน้าของคุณให้โลกนี้เห็น 우리 그리스도인들은 성장하면서 삶이 달라지기 때문에 다른 사람에게 드러나게 되어 있습니다. เมื่อพี่น้องคริสเตียนมีชีวิตที่เจริญขึ้นงั้นโลกนี้ก็สามารถเห็นได้ 예, 여러분도 아마 전도한 사람들이 이렇게 성장하는 것이 눈에 보일 겁니다. ก็เมื่อเราให้มีคนหลับเชื่อแล้วนะครับสอนพระคัมภีร์งั้นเราก็รู้ว่าชีวิตคนนั้นก็มีการก้าวหน้า 예, 어떤 사람은 굉장히 빠르게 전진하는 사람이 있죠. แต่บางคนนะครับมีการก้าวหน้าไว 예, 어떤 사람은 영접한 그 상태에서 오랫동안 머무는 사람들도 있습니다. แต่บางคนนะครับหลับเชื่อแล้วไม่มีการตอบโต้เลย 예, 우리는 그들이 앞으로 잘 전진할 수 있도록 앞에 있는 돌들을 치워주는 작업을 해야 합니다. แต่สำหรับผู้นำนะครับเราช่วยให้ข้างหน้าของคนที่เรานำวิญญาณจะมีอุปสรรคอะไรเราก็สามารถช่วยพวกเขาได้ 예, 그래서 간단하게 아까 말씀드렸듯이 복음을 전하고 예수 안 믿는 사람은 예수를 믿게 해야 하고 ก
ก็เลยขั้นตอนแรกนะครับให้เขารับเชื่อพระเยซูคริสต์ก่อน 예, 거듭난 자에게 성령을 받게 해야 하고 ที่สองนะครับถ้าเขาได้บังเกิดใหม่แล้วให้รับพระวิญญาณบริสุทธิ์ต่อ 성령을 받았다면 이 사람이 말씀과 성령 안에서 잘 성장할 수 있도록 양육해야 하는 것입니다. ถ้าเขารับพระวิญญาณบริสุทธิ์แล้วสอนพระคำของพระเจ้าเพื่อเขาใช้ในชีวิตประจำวันได้ 예, 양육한다는 것은 공부를 많이 하는 걸 의미하지는 않습니다. อันนี้เรียกว่าการเลี้ยงลูกครับ 물론 말씀을 배워야 말씀을 알겠죠. แต่ว่าเราเรียนแล้วเรารู้จักพระคำใช่ไหมครับ 그러나 양육의 목적은 삶을 다스리며 살 수 있게 하는 것입니다. แต่ว่าเป้าหมายการเลี้ยงลูกนะครับคือไม่ใช่เอาข้อมูลโยนให้นะครับคือเราให้เขาใช้ข้อมูลนั้นให้ได้ 예, 우리가 자녀들을 양육할 때 เมื่อเราเลี้ยงลูก 예, 많이 가르치고 많이 훈련하는 목적이 무엇입니까? ทำไมเราสอนเขา 그들이 자기 삶을 잘 다스리는 성인으로 성장하게 만드는 것이죠. เป้าหมายที่สอนเพื่อให้เขาเป็นผู้ใหญ่ที่สามารถจัดการชีวิตของตัวเองให้ 예, ได้ 공부를 시키지만 공부 자체가 목적은 아닙니다. คือเราให้เขาเรียนหนังสือแต่เป้าหมายเราคือไม่ใช่ให้เรียนหนัง 예, สือ 운동을 시키지만 운동 자체가 목적은 아닙니다. เราให้เขาออกกำลังกายแต่เป้าหมายเราไม่ใช่ออกกำลังกาย 예, 결국 자기 삶을 잘 다스리도록 살아가게 하는 것이죠. เป้าหมายเรานะครับให้เขาผู้ใหญ่เต็มที่เอง 예, 영적인 자녀들도 마찬가지입니다. ลูกฝ่ายวิญญาณก็เช่นกัน 예, 자기 삶을 잘 영위하는 자가 되도록 하는 것입니다. ให้เขาเป็นคนที่ควบคุมชีวิตของตัวเอง 예, 이렇게 그 지속적으로 전진하게 하기 위해서는 ถ้าอยากให้เขามีการก้าวหน้า 예, เรื่ 두 อย 가지 필요한 요소가 ๆ 있습니다. และมีสิ่งที่ต้องการสองเรื่อง 첫 번째는 챔피언의 사고 방식을 갖는 것입니다. ข้อที่หนึ่งนะครับควรจะมีค่านิยมแชมเปี้ยนนะครับ 예, 챔피언의 사고 방식을 갖게 하는 것입니다. มีค่านิยมแชมเปี้ยนนะครับ 예, 여호수아 1장 6절은 말했습니다. โยซูวาบทที่หนึ่งก็เขียนไว้ว่า 강하고 담대하라. จงใจกล้าหาญ 예, 한번 우리 찾아서 읽어볼까요? เราจะอ่านข้อพระคัมภีร์ด้วยกันนะครับ 여호수아 1장 6절요. โยซูวาบทที่หนึ่งข้อที่6ถึง7นะครับเราจะหาข้อพระคัมภีร์ด้วยกันนะครับโยซูวานะครับโยซูวาบทที่1ข้อที่7ถึงข้อที่6ถึง7นะครับ 1장 6절 7절 읽겠습니다. เราจะอ่านด้วยกันนะครับ1 2 3จงเข้มแข็งและใจกล้าหาญเถิดเพราะเจ้าจะทำให้ชนชาตินี้ได้รับแผ่นดินนั้นเป็นมรดกซึ่งเราประยานไว้กับบรรพบุรุษของพวกเขาว่าจะยกให้เขาเพียงแต่จงเข้มแข็งและกล้าหาญยิ่งเถิดระหว่างที่จะทำตามธรรมบัญญัติทั้งหมดซึ่งโมเสสผู้รับใช้ของเราได้บัญชาเจ้าไว้นั้นอย่าหันเหตุจากธรรมบัญญัตินั้นไปทางขวาหรือทางซ้ายเพื่อเจ้าจะได้รับความสำเร็จอย่างดีในทุกแห่งที่เจ้าไปเอเมน 아멘. 예, 강하고 담대하라고 말하고 있죠. ก็ที่นี่ก็บอกว่าจงใจกล้าหาญจงเข้มแข็ง 예, 이미 하나님께서 가나안 땅을 이스라엘 백성에게 주셨습니다. แผ่นดินกานาอันนะครับพระเจ้ายกให้แก่อิสราเอลเรียบร้อยแล้ว 이 권리적으로 말하면 이미 준 땅입니다. ถ้าพูดถึงเรื่องสิทธิ์นะครับพระเจ้าให้เรียบร้อย 그러나 이제 싸움이 남았어요. 싸워서 차지하는 싸움이 남아 있습니다. แต่สิ่งที่เหลือก็คือสงครามกับชนชาติที่อยู่อาศัยที่นั่น 그럴 때 하나님은 단 한 가지를 요구하십니다. แต่ว่าพระเจ้าขอแค่เรื่องเดียว 강하고 담대하라. จงเข้มแข็ง 예, 하나님 주신 걸 믿을 때만이 강하고 담대할 수 있겠죠. ถ้าเราเชื่อพระวจนะเขาสามารถเข้มแข็งได้ 예, 7절에도 또 말합니다. 너희는 오직 강하고 담대하여. แต่ข้อที่เจ็ดก็พูดอีกหน่อยว่าจงเข้มแข็งเถิด 예, 그래서 우리 그리스도인들은 이 전진하는 그리스도인들은 전사가 되어야 합니다. เพราะฉะนั้นคริสเตียนที่มีการก้าวหน้านะครับเหมือนเขาหนักรบครับ 예, 전사는 전쟁에서 강한 자죠. นักรบเขาผ่านสงครามหลายรอบแล้วเขาเป็นคนเข้มแข็ง 예, 마음이 강한 자입니다. เขาเป็นจิตใจเข้มแข็ง 예, 마음이 담대한 자입니다. เขามีจิตใจใจกล้า 예, 그 얘기는 다른 얘기를 하면 싸움을 두려워하지 않는 자입니다. ไม่ความว่าเขาเป็นคนที่ไม่กลัวแข่งขัน 도전을 멈추지 않는 자입니다. เขาเป็นคนที่ไม่กลัวท้าทาย 예, 이런 사람은 계속 발전합니다. คนพวกนั้นนะครับเขามีการก้าวหน้าตลอดไป 예, 여러분 다윗과 골리앗 그 전쟁이 기억나시죠? ทุกคนก็จำได้ไหมครับเรื่องดาวิดกับโกลิอัท 예, นะครับ 다윗이 달랐던 것은 무엇입니까? สิ่งที่ดาวิดทำได้ดีคืออะไรครับ 예, 이스라엘 장군들도 지금 벌벌 떨고 있었어요. กำลังนักรบอิสราเอลกลัวโกลิอัทเลย 예, 골리앗이 너무 등치가 컸고 โกลิอัทตัวใหญ่มาก
소리가 우렁찼습니다. และเขาเสียงดังด้วย 그러니까 보기만 해도 전부 다 질릴 ก็ 정도였습니다. เลยทุกคนที่มองโกลิอัตนะครับเขากลัว 예, 훈련받은 이스라엘의 장군들도 전부 떨고 있었어요. แม้ว่านายร้อยกองทัพอิสราเอลที่เคยฝึกอบรมก็กลัวอยู่ 싸움이라고는 한 번도 해보지 않은 다윗이 나타났죠. สำหรับดาวิดนะครับเขาไม่เคยมาสู้กับใครมา 그가 아는 것은 하나님을 아는 믿음입니다. เขานะครับแค่รู้เรื่องเดียวก็คือเชื่อในพระเจ้า 예, 그가 경험한 하나님이었습니다. เขาประสบกับเรื่องความเชื่อในพระเจ้า 예, 그는 양을 치다가 맹수들이 양을 물어가면 쫓아가서 뺏어왔다고 말합니다. เขาเป็นผู้เลี้ยงแกะหมาป่าสิงโตเข้ามาเขานะครับไปต่อสู้กับหมาป่าและเขาได้ลูกแกะ 예, 아무것도 준비 안 됐는데 그냥 담대하기만 한 것은 아니었습니다. ก็ดาวิดนะครับใจกล้าเขามีสาเหตุนะครับ 예, 돌팔매를 아주 잘 던지는 자였죠. เขาสามารถยิงได้นะครับ 예, 맹수 죽여봤기 때문에 저 골리앗 정도는 아무것도 아니라고 생각했습니다. เพราะเขานะครับเขาก็ฆ่าหมาป่าเขาฆ่าหมีมา 예, 더군다나 다윗은 하나님이 이스라엘을 향한 뜻을 알고 있었습니다. และยิ่งกว่านั้นนะครับดาวิดรู้จักแผนการของพระเจ้าสำหรับประเทศอิสราเอล 예, 이스라엘을 향한 하나님의 언약을 알고 있었습니다. เขาเข้าใจธรรมบัญญัติที่พระองค์ให้แก่ประเทศอิสราเอล 예, 하나님의 눈으로 바라본 것입니다. เขามองสถานการณ์ตามพระเจ้ามองสถานการณ์อยู่ 예, 그리고 싸움을 자청하게 됩니다. และเขาตั้งใจว่าเขาเองจะต่อสู้กับโกลิอัต 예, เอง 담대하게 두려워하지 않고 เขามีใจกล้าหาญ 예, 나아가서 골리앗과 대면했습니다. จึงเขาพบกับโกลิอัตที่อยู่ข้างหน้า 그리고 승리하는 장면이 나오죠. และสุดท้ายนะครับเราก็เห็นภาพที่เขาชนะ 예, 우리 그리스도인들은 이렇게 강한 자여야 합니다. ชีวิตคริสเตียนก็ควรจะเข้มแข็งขนาดนี้ 예. 제가 발견한 것은 많은 그리스도인들이 성격이 내성적인 사람으로 시작했다 하더라도 성장하면 다 외향적이 된다는 것입니다. เท่าที่ดิฉันประสบการณ์กับคริสเตียนหลายคนนะครับแต่ละคนได้บังเกิดใหม่แบบคนที่มาอายตัวแต่สุดท้ายนี้นะครับทุกคนใจกล้า 예, 저희는 이제 그 오남매인데 둘째 언니가 있습니다. สำหรับดิฉันนะครับมีพี่น้อง5คนนะครับ 어려서부터 아주 얌전했어요. ตั้งแต่เด็กๆนะครับเขาเป็นคนที่เงียบ 저는 운동화를 2달에 하나씩 갈아 신어서 했습니다. ดิฉันนะครับเปลี่ยนรองเท้าเดือนละ2คู่ 예, 많이 다니고 많이 움직였는 ไม่ความ 모양입니다. ว่าชอบไปเที่ยวชอบเดินเล่น 근데 우리 언니 같은 경우는 운동화 한 켤레면 1년을 신었습니다. แต่ว่าพี่สาวนะครับเขาซื้อรองเท้าใช้ได้ 아주 2 ปี 걷는 것도 얌전히 걸어 เขา 다녔고요. เป็นคนที่เงียบๆค่อยๆเดิน 예, 마치 땅이 무너질까봐 살살 걷는 사람 같이 걸어 เหมือน 다녔습니다. เหมือนเขาเป็นคนที่กลัวว่าจะเดี๋ยวมีแผ่นดินไหวหรือเปล่า 예, 결혼을 했는데 불신자였고 결혼을 했었습니다. หลังจากเขาแต่งงานกับคนที่ไม่เชื่อพระเจ้า 근데 우울증이 왔어요. โรคซึมเศร้าเข้ามาในชีวิต 그래서 เขา 그냥 햇빛에 이렇게 앉아 있고 하다가 แล้วเขาก็นั่งแบบโศกเศร้า 아래층에 세를 주는 그 운전기사가 있었는데 그 집 사람들이 언니를 전도하기 시작했습니다. แต่ว่าคนที่อยู่ข้างบ้านของพี่สาวนะครับประกาศข่าวประเสริฐเรื่องเราพระเยซูคริสต์เรื่อย 예, 그럼 아래층에 세 준 사람이 내가 당신을 위해서 금식으로 기도하고 있어요라고 말했다고 합니다. ๆพวกเขาบอกกับพี่สาวว่าผมตั้งใจอดอาหารอธิษฐานอยู่เพื่อคุณได้รับความรอด 그래서 언니가 기분이 나빴답니다. วันหนึ่งนะครับได้ยินเรื่องนี้แล้วอารมณ์เสีย 아, 내가 자기보다 잘 사는구만 왜 나를 위해서 기도한다는 거야? ก็ดิฉันเนี่ยมันมีชีวิตที่ดีกว่าเธอแต่ทำไมเธออธิษฐานเพื่อดิฉัน 그런데 금식한다는 말을 들었기 때문에 이렇게 자세히 지켜봤습니다. ก็เลยหลังจากนั้นนะครับเขาสังเกตคนที่พยายามประกาศข่าวประเสริฐกับเขา 예, 밥을 한 끼만 안 먹으면 기운이 빠져야 되는데 ก็ถ้าเขาวันไหนที่ไม่กินข้าวงั้นหมดแรงใช่ไหมครับ 얼굴이 자꾸 빛나는 것입니다. แต่ว่าเขายังไม่ได้กินข้าวเพราะเขาไม่มีตังค์แต่ว่าหน้าเขานะครับสว่างขึ้นทุกวัน 어쨌든 그런 기도를 통해서 언니가 구원받게 됐어요. เมื่อสุดท้ายนี้นะครับคือพี่สาวของดิฉันนะครับได้รับความรอด 근데 시부모님이 불교였기 때문에 굉장히 반대를 하는 แต่ 상황이었습니다. ว่าด้านสามีนะครับศาสนาพุทธหมดก็เลยเขาปฏิเสธไปโบสถ์ 그래서 교회도 몰래 가는 상황이었습니다. ก็เลยเขาก็ไม่บอกครอบครัวแต่แยกไปโบสถ์บ้าง 아, 그리고 시간이 좀 지났습니다. แต่หลายเดือนผ่าน 예, ไปแล้ว 언니는 성장하기 시작했습니다. ก็พี่สาวก็โตขึ้นในพระเจ้า 제가 너무 놀란 것은 แต่สิ่งที่น่าอัศจรรย์ใจก็คือ 그렇게 내성적이던 언니가 ก็พี่สาวนะครับเงียบตลอดเวลา 어느 날 기도원에서 북을 치고 있었습니다. แต่วันไหนที่ดิฉันเห็นนะครับเขาก็สรรเสริญพระเจ้าที่โบสถ์ 그래서 우리가
제가 말씀드리는 것은 그리스도인은 이렇게 전사가 돼야 된다는 것입니다. ก็สิ่งที่ผมอยากจะให้พี่น้องฟังก็คือคริสเตียนควรจะเป็นนักรบแบบนี้ 예, 계속 도전하고 계속 발전하는 것입니다. เจอท้าทายและก้าวไปข้างหน้าขึ้นไปข้างบนตลอดเวลา 그래서 우리 하나님의 사람, 여러분들은 다 전도하는 사람들이니까 하나님의 사람들이잖아요. เมื่อคนที่อยู่ที่นี่เป็นผู้นำวิญญาณคนที่ออกไปประกาศใช่ไหมครับ 중한 책임 중에 하나가 네. 중한 책임 중에 하나가 다른 사람을 더 높은 차원으로 데려가는 것입니다. ก็แม้ว่าเราประกาศข่าวประเสริฐก็ตามมีหน้าที่ที่พระเจ้าฝากไว้อยู่ก็คือให้คนที่หลับเชื่อให้ก้าวไปข้างหน้ากว่า 예, ตอนนี้ 챔피언의 사고방식. อันนี้เรียกว่าค่านิยมแชมเปี้ยน 예, 베드로전서 2장 9절 여러분 잘 알고 있죠? เราจะ1เปโตรบทที่2ข้อ9เขียนไว้ 예, 우리는 선택받은 종족입니다. เราเป็นชนชาติที่พระองค์ทรงเลือกเอง 예, 이렇게 살게 우리 선택받은 사람답게 살아가게 하는 것이 우리가 해야 될 일입니다. หมายความว่าเราให้กับดำเนินชีวิตอย่างที่พระองค์ทรงเลือกเขา 예, 우리가 이렇게 살아갈 뿐만이 아니라 다른 사람들도 이렇게 내보이도록 살아가는 것입니다. 살아가게 하는 것입니다. เราก็ควรจะดำเนินชีวิตแบบนี้แต่เราก็ให้คนที่หลับเชื่อให้ดำเนินชีวิตอย่างที่เราเป็น 예, 너희는 선택받은 세대요. เราเป็นชนชาติที่พระองค์ทรงเลื 예, อก 거룩하게 구별된 백성이요. เราเป็นประชากรที่พระองค์ให้บริสุทธิ์ 아주 스페셜 독특한 민족이다라고 หมาย 말했습니다. ความว่าเราเป็นชนชาติที่พิเศษ 예, 새로운 피조물은 한 종족입니다. คนที่ถูกสร้างใหม่เป็นชนชาติใหม่นะครับ 예, 특별한 생명을 가진 사람들이 모임이죠. คนที่ได้รับชีวิตใหม่ของพระเยซูคริสต์อยู่ด้วยกันก็เลยเราบอกว่าชนชาติใหม่ 왕 같은 제사장이라고 말했습니다. เราเป็นกษัตริย์และโปรหิตด้วย 예, 왕같이 다스리면서 เราเป็นกษัตริย์ที่ครอบครองในชีวิต 제사장의 직분을 수행합니다. และเราขอทำหน้าที่โปรหิต 예, 이렇게 우리를 다 독특하게 아주 놀랍게 만든 것은 พระเจ้าสร้างเรามหัศจรรย์ขนาดนี้เพราะว่า 우리를 흑암의 권세에서 건져내서 하늘의 아들의 나라로 아버지의 나라로 옮기게 하는 그분의 덕을 선포하려 하기 위해서 그렇게 만들었다고 하십니다. เพื่อให้เราเป่าประกาศเรื่องเราพระคุณของพระเยซูคริสต์ที่ยกเราขึ้นให้ถึงอาณาจักรของพระเจ้าจากสิทธิอำนาจแห่งความมืด 예, 하나님께서는 여러분을 탁월하게 만들어서 다른 사람에게 내보이길 원하십니다. เพื่อเสริมสร้างชีวิตคุณแล้วพระเจ้าอยากให้คุณก็เสริมสร้างชีวิตคนรอบข้าง 예, 우리가 다른 사람에게 내보여주는 사람이 되어줘야 되겠죠. เพราะฉะนั้นเราชีวิตเราเป็นชีวิตที่สำแดงพระเยซูคริสต์ 예, 여기서 그 베드로전서 2장 9절의 후반부 얘기는 마치 이런 것을 연상하게 합니다. 1เปโตรบทที่2ข้อที่9หลังๆนะครับให้เราเห็นภาพหนึ่ง 예, 뭐 명품 샵에 그 쇼 윈도가 있습니다. ที่ร้านหรูหรานะครับ 거기 최신상을 앞에다 전시해 놓죠. ที่นั่นนะครับมีห้องโชว์นะครับตั้งกระเป๋าที่แพง 예, ใช่ไหมครับ 지나가는 행인들을 부르는 것입니다. เขากำลังเรียกลูกค้าเข้ามาซื้อ 예, 우리 집에 들어오면 이렇게 좋은 신상이 많이 있어요라고 보여주는 것이죠. ถ้ามาร้านเรานะครับเรามีของใหม่เยอะขนาดนี้ 예, 그 명품샵의 그 주인은 그 물건을 자기네 그 가게의 최고로 내보이길 원했습니다. เจ้าของร้านนะครับกระเป๋าที่สวยงามที่สุดตั้งที่ห้องโชว์นะครับ 예, 이 안에 들어오면 더 많은 물건들이 있다는 것을 보여주기 원했습니다. เขาอยากให้คนเข้ามาในร้านเขาเพื่อเขาดูกระเป๋าหลายใบที่ 예, อยู่ในห้องเขา 하나님도 우리를 그렇게 내보이길 원하신다는 것입니다. พระเจ้าก็อยากจะยกชีวิตคุณให้โชว์แก่คนที่ยังไม่รู้ 예, จักพระเจ้า 하나님의 왕국에 예수를 믿는다는 건 이렇게 좋은 일이야라고 여러분을 통해서 다른 사람에게 말하고 싶으신 것이죠. พระเจ้าอยากจะบอกกับโลกนี้ว่าเชื่อพระเยซูดีขนาดนี้ผ่านทางชีวิตของคุณ 예, 이렇게 사는 것이 우리의 책임이고 우리가 전도한 사람을 이렇게 만드는 것이 우리의 책임입니다. นี่เป็นความรับผิดชอบของเราให้โชว์ตู้โชว์ของพระเจ้าที่บนโลก 예, นี้ 예수님은 이렇게 말씀했습니다. 너희는 세상의 빛이라. พระเยซูคริสต์บอกว่าทั้งหลายเป็นแสงสว่างของโลก 예, 산 위에 있는 마을이 숨기지 못할 것이다. หมู่บ้านที่อยู่บนภูเขานั้นไม่สามารถซ่อนชีวิตคุณได้ 예, 여러분이 여행을 하다 보면 산 위에 언덕 위에 마을이 있습니다. เมื่อเราไปเที่ยวนะครับบางหมู่บ้านนะครับอยู่บนภูเขา 예, 골짜기에 있는 마을은 숨길 수 있지만 บางที่นะครับจะมีโครงด้วย 예, 산 위에 있는 마을은 밤이라도 숨길 수가 없습니다. 네. 밤에라도 산 위에 있는 마을은 숨길 수가 없습니다. หมู่บ้านที่อยู่บนภูเขานะครับคือตอนกลางคืนก็สามารถเห็นได้ว่าที่นั่นมีหมู่บ้าน 왜냐하면 불빛이 새어나오기 เพ 때문이죠. ราะว่าที่นั่นนะครับมีเทียน 예, 그래서 산 위에 있는 마을이 숨길 수 없다고 말했습니다. เพราะฉะนั้นที่หมู่บ้านที่อยู่บนภูเขาก็ไม่สามารถซ่อนความแสงสว่างที่อยู่ในคริสเตียน 예, ได้ 우리는 그런 삶을 살아야 하고 เราควรจะใช้ชีวิตแบบนั้น 우리가 전도한 사람들을 데려가서
그 어떤 삶을 살 수 있는지를 보여줘야 하는 것입니다. แล้วก็เราก็ควรจะให้คนที่รับเชื่อจากพวกเรานะครับให้ใช้ชีวิตอย่างที่เราเป็นอยู่ด้วย 자, 우리 한번 고백해 보겠습니다. เราพูดตามหน่อยครับ 나는 챔피언으로 태어났습니다. ฉันเกิดมาแชมเปี้ยน 나는 강한 자입니다. ฉันผู้เข้มแข็ง 나는 담대합니다. ฉันใจกล้า 나는 사람을 싸움을 두려워하지 않습니다. 싸움을 두려워하지 않습니다. ฉันไม่กลัวต่อสู้ 나는 도전을 멈추지 않습니다. ฉันชอบท้าทาย 예, 이것이 챔피언의 사고 방식입니다. นี่เป็นค่านิยมแชมเปี้ยนครับ 예, 그래서 우리가 이 챔피언은 한 번만 일어나는 것이 아니라 이길 때마다 일어나는 것이죠. เพราะฉะนั้นแชมเปี้ยนนะครับไม่ใช่ต่อสู้แค่ครั้งเดียวเขาต่อสู้เรื่อยๆไป 여러분은 챔피언입니다. เราเป็นแชมเปี้ยนครับ 예, 어떤 사람은 이기는 챔피언이고 บางคนนะครับแชมเปี้ยนที่ชนะ 어떤 사람은 다스리는 챔피언이고 แชมเปี้ยนบางคนนะครับแชมเปี้ยนครอบครอง 어떤 사람은 잠자고 있는 챔피언입니다. แชมเปี้ยนบางคนนะครับกำลังหลับอยู่ด้วย 여러분이 이기고 있지 않다고 해서 챔피언이 아닌 것은 아닙니다. บางครั้งเรารู้สึกว่าเรายังไม่ชนะไม่ใช่ไม่ความว่าเราไม่ใช่แชมเปี้ยนนะครับ 챔피언으로 태어났어요. เราเกิดมาตั้งแต่แชมเปี้ยนเลย 예, 다스리는 챔피언이든지 แชมเปี้ยนที่ครอบครอง 예, 잠자고 있는 챔피언든지 หรือแชมเปี้ยนที่ยังหลับอยู่ 예, 우리 각자가 선택합니다. เราต้องเลือกครับ 자, 우리 다시 한번 고백하겠습니다. เราพูดตามนะครับ 나는 챔피언입니다. ฉันเป็นแชมเปี้ยน 나는 다스리는 챔피언입니다. ฉันเป็นแชมเปี้ยนที่ครอบครอง 나는 잠자고 있는 챔피언은 되지 않을 것입니다. ฉันไม่ใช่เป็นแชมเปี้ยนที่หลับอยู่ 아멘. เอเมน 예. 그래서 우리가 예, 챔피언의 멘탈리티가 필요하다고 그랬죠? เพราะฉะนั้นเรามีความคิดแชมเปี้ยนแบบนี้นะครับ 예, 지속적으로 변화하는데 중요한 두 가지 요소를 말씀드리고 있습니다. ดิฉันนะครับจะแนะนำสองเรื่องเกี่ยวกับการเติบโตของคริสเตียนนะครับ 예, 챔피언적인 그런 사고 방식이 없다면은 나는 아무것도 할 수 없어라고 앉아 있으면 하나님도 어떻게 해줄 수가 없습니다. ถ้าเราไม่มีความคิดแบบแชมเปี้ยนนะครับนั่งร้องให้อย่างเดียวงั้นพระเจ้าเองก็ช่วยไม่ได้ 예, 하나님도 안 하겠다는 사람은 어떻게 할 수 있지는 않으세요. เพราะว่าถ้าเราไม่อยากทำพระเจ้าก็ไม่บังคับเขาด้วยเช่นกัน 예, 두 번째는 ข้อที่สอง 우리가 기쁨으로 사는 것입니다. ดำเนินชีวิตด้วยความชื่นชมยินดีครับ 우리 그리스도인은 기쁨으로 살아야 합니다. พี่น้องคริสเตียนควรจะใช้ชีวิตด้วยความชื่นชมยินดี 예, 이 복음이라는 것은 굿뉴스죠. ข่าวประเสริฐเป็นข่าวดี 예, 굿뉴스는 좋은 것입니다. ข่าวดีเป็นสิ่งดี 예, 좋은 소식을 받았어요. เราได้รับข่าวดี 하나님은 우리에게 삶을 누리도록 만드셨습니다. พระเจ้าให้เราใช้ชีวิตที่สมบูรณ์แบบ 그래서 우리가 인생을 즐기기로 결단하셔야 합니다. เพราะฉะนั้นเราควรจะตัดสินใจว่ามีความชื่นชมยินดีเสมอ 예, 인생의 진정한 즐김이 뭔지 아십니까? ก็ทุกคนรู้ไหมครับชื่นชมยินดีในชีวิตคืออะไร 예, 어떤 사람들은 나이가 많이 들어서 돈 걱정 안 하고 저기 해변에 가서 이렇게 누워 있는 것을 즐기는 삶이라고 생각합니다. บางคนคิดว่าชีวิตที่ชื่นชมยินดีคือเราเก็บตังค์เยอะๆแล้วก็ตอนที่อายุ60-70นอนบนหน้าทะเลหรือไปเที่ยวแต่ละประเทศหลายคนคิดว่าจะนี่เป็นชีวิตชื่นชมยินดี 예, 그것은 진정으로 하나님을 모르는 사람들이 꿈꾸는 삶이고요. นี่เป็นความฝันคนที่ไม่รู้จักพระเจ้า 그렇게 뭐 하루는 즐거울 수 있을지 모르겠지만 그렇게 즐겁게 살 수가 없습니다. ถ้าเขาแค่ไปเที่ยว1วันนะครับเขาคงมีความสุขได้แต่นอกนั้นนะครับไม่มีความสุ 예, ขต่อ 우리가 นะครับ 오히려 현장에서 하나님의 말씀을 적용하고 삶을 다스려가고 เมื่อเราเข้าไปในชีวิตจริงของตนใช้พระวจนะของพระองค์ 다른 사람에게 복음을 전하고 그 사람을 구원하고 และออกไปนำวิญญาณให้ถึงความรอด 그 사람의 삶이 변하는 걸 볼 때 그 즐거움은 이루 말할 수가 없습니다. และเราเมื่อมองคนที่เพิ่งรับเชื่อมีชีวิตที่เปลี่ยนไปงั้นนี่เป็นความสุขที่แท้นะครับ 그래서 인생을 즐기기로 결단한다는 것은 เราตัดสินใจว่าจะมีชีวิตที่ชื่นชมยินดีไม่ความว่า 매일매일의 삶 가운데 우리가 기뻐하기로 선택한다는 것입니다. ไม่ความว่าเราตัดสินใจว่าจะอิ่มเสมอ 예, 우리가 해피하지 않으면 우리가 기뻐하지 않으면 하나님도 기쁘게 만들 수가 없어요. ถ้าเราไม่แฮปปี้งั้นเราก็ไม่สามารถให้พระเจ้าแฮปปี้ได้ 예, 여러분이 만약에 여러분 자녀가 인상수가 안 좋으면 여러분 기분 좋습니까? ถ้าคุณมีลูกแต่ลูกนะคะเศร้าตลอดเวลางั้นคุณมีความสุขไหมครับ 예, 당장 우리가 얘기하죠. 뭐 때문에 그래? 이렇게 얘기하죠. งั้นเราก็ถามว่าเอ้ยลูกมีอะไรบ้าง
왜 그렇게 골이 나 있어 이렇게 얘기하죠. ทำไมคุณงอน 예, 바라보는 것만 해도 우리 스트레스 받습니다. แค่แม่นะครับมองลูกที่เศร้าใจก็ทรมานอยู่ 하나님은 우리가 행복하도록 만드셨습니다. พระเจ้าสร้างเราให้มีความสุขนะครับ 그래서 우리 왕국의 문화가 เพราะฉะนั้นวัฒนธรรมแผ่นดินของพระ 예, เจ้านั้น 로마서에서 사도 바울이 말했습니다. 하나님의 나라는 먹고 마시는 것이 아니다. เปาโลบอกว่าแผ่นดินของพระเจ้าเนี่ยไม่เกี่ยวข้องกับการกินข้าวยังไง 예, 의와 희락과 성령 안에서의 기쁨이다. 예, 의와 평강과 기쁨이다라고 말했습니다. ก็สำหรับแผ่นดินของพระเจ้าเรื่องเกี่ยวข้องความชอบธรรมและความชื่นชมยินดีและความยุติธรรม 예, 우리 이 기쁨은 우리 삶의 중요한 요소입니다. เพราะฉะนั้นความชื่นชมยินดีนะครับสิ่งสำคัญในชีวิตครับ 예, 우리가 거듭나서 우리 그리스도 이 왕국 안에서 하나님의 왕국 안에서 성장하고요. เมื่อเราได้บังเกิดใหม่และเราโตมาในแผ่นดินของพระเจ้านี้ 예, 우리는 사랑으로 살아갑니다. และเราดำเนินชีวิตด้วยความรัก 우리는 이 땅 안에서 매일매일 순간순간을 즐기면서 우리가 전도한 사람도 그런 기쁨 가운데 살아가길 원합니다. เรานะครับก็แต่ละวันใช้ชีวิตด้วยความสุขในพระเจ้าและอยากให้คนหนึ่งก็เข้ามาในชีวิตที่มีความสุขแบบ 예, นี้ 여러분이 전도자라면 여러분의 퀄리티 넘버1은 바로 기쁨으로 사는 것입니다. ถ้าคุณเป็นนักประกาศหรือถ้าคุณเป็นผู้นำนะครับข้อแรกที่คุณต้องมีก็คือความชื่นชมยินดี 예, 여러분도 기뻐하지 않는 걸 누가 좋아하겠어요? ถ้าคุณก็ไม่มีความชื่นชมยินดีแต่เขาก็อยากจะรู้จักพระเจ้าได้ยังไง 예, 넘버1 퀄리티는 기쁨입니다. เพราะฉะนั้นข้อแรกคริสเตียนที่สำคัญที่สุดคือความชื่น 이제 ชมยิน 우리가 ดี 영어로는 두 가지 단어가 있는데요. ภาษาอังกฤษนะครับมีสองคำ 해피한 거하고 조이가 있습니다. สำหรับภาษาอังกฤษนะครับมี happy กับ joy นะครับ 해피는 무슨 일이 잘 돼서 난 기뻐 이렇게 얕은 기쁨입니다. happy นะครับคือเราเจอสถานการณ์ที่สวยงามจึงเขาเรามีความสุข 예, 조이는 성경적인 그 단어인데요. แต่ว่า joy นะครับจากคำศัพท์ที่มาจากพระคัมภี 우리가 ร์ 여기서 말하는 것은 조이를 말하는 것이죠. ก็กำลังเราพูดถึงเรื่อง joy นี้นะครับ 예, 이 조이는 세 가지로 표현될 수 있습니다. joy นะครับเราแยกได้สามคำนะ 예, ครับ 마음의 만족함이 있습니다. ก็ความพอใจอันนี้เรียกว่า joy 하나님께 감사함이 있어요. เราขอบคุณพระเจ้าใจขอบคุณพระเจ้า 예, 사람에게 감사함이 있습니다. และเราขอบคุณเพื่อน 또 즐거운 마음이 있어요. เราก็มีความ ชื่นใจ 이런 감정, 이렇게 세 가지를 아우른 감정을 우리가 조이라고 표현합니다. ก็joy นะครับจะมีสามคำนี้นะครับมาประกอบด้วยอยู่ 예, 만족하고 พอใจ 또 감사로 충만하고 ขอบใจ 예, 즐거운 것입니다. ชื่นใจ 예, 그걸 우리가 조이라고 표현합니다. เราเรียกว่าjoy ครับ 예. 하나님께서 이 땅을 만드신 후에 창세기 1장 31절에 말씀하셨습니다. ปฐมกาลบทที่2ข้อที่13บอกว่า 예, 하나님이 보시기에 매우 좋았더라. พระเจ้าทรงสร้างโลกแล้วพระเจ้าสร้างมนุษย์แล้วดีนัก 예, 이것이 바로 이 조이의 감정입니다. อันนี้ความรู้สึกของพระเจ้านี้นะครับเรียกว่า joy 예, 만들어 놓은 걸 보니까 결핍이 없고 완벽해요. 만족이 있죠? ก็มองแล้วรู้ว่าไม่มีอะไรขัดอะไรสักอย่างเลย 그걸 바라면서 하나님이 기쁘셨습니다. พระเจ้า 즐거우셨습니다. พอใจแล้วมีความชื่นชมยินดี 예, 그걸 보면서 하나님께서 감사하셨습니다. พระเจ้าก็ขอบคุณมาก 예, 그게 조이입니다. อันนี้เรียกว่า joy 그래서 우리는 이렇게 하나님이 주신 매일매일의 삶 가운데 삶을 즐기고 살기로 결단합니다. เพราะฉะนั้นเราตัดสินใจใช้ชีวิตแต่ละวันนะครับมี joy ตลอดไป 예, 언제든지 여러분은 행복하기로 선택하는 것입니다. เมื่อไรก็ตามเราเลือก joy นั้น 예, 무슨 조건이 좋아서 기뻐하는 거 말고요. ไม่ใช่เราชื่นชมยินดีเพราะว่าสภาพนี้ดีสภาพนั้นดี 여러분에게 하나님이 놀라운 생명을 주신 거 하나만도 얼마든지 즐길 수 있는 충분한 조건이 되죠. แค่เรารู้เรื่องนี้ก็เรามีชื่นชมยินดีเสมอว่าพระเจ้าเอาชีวิตที่ยอดเยี่ยมให้แก่เรา 예, 우리는 언제든지 기뻐하면서 우리가 그 조이를 선택할 수 있습니다. จึงเราเลือกชีวิต joy ได้ตลอดเวลา 그리고 나는 언제든지 기뻐하고 행복할 수 있습니다. เรานะครับมีความสุขได้ตลอดเวลา 그리고 아무도 그것을 바꿀 수가 없습니다. และคนรอบข้างก็ไม่สามารถเปลี่ยน joy ของเราได้ 왜냐하면 이것이 환경으로 온 것이면 환경이 바뀌면 이걸 놓칠 수도 있겠죠. สมมุติ joy นั้นนะครับมาจากสถานการณ์งั้นสถานการณ์เปลี่ยนแล้วเราก็ไม่มี joy อีกต่อ 이건 ไป 누가 갖다 준 것도 아니고 환경이 만들어 준 것도 아닙니다. แต่ว่า joy ที่อยู่ในพี่น้องคริสเตียนนะครับไม่ใช่มาจากข้างนอก 예, 하나님이 주신 거죠. นี่เป็นสิ่งที่พระเจ้าประทาน 언제든지 이건 내 안에 있는 것입니다. นี่เป็นสิ่งที่อยู่ในเรา 예, 아무도 내가 이거 기쁨으로 살아가는 걸 막을 수가 없습니다. ถ้าเราตัดสินใจใช้ชีวิต joy ไม่มีใครต่อต้านได้ 그
그 여러분이 누군가 나 저 사람 때문에 행복하지 않아라는 그런 거짓말에 속지 마시기 바랍니다. ก็บางคนนะครับได้ยินคำโกหกจากพยามารว่าเพราะคนนั้นเนี่ยฉันไม่มีความสุข 예, 나를 행복하게 만들기 위해 누군가가 필요한 것은 아닙니다. เราไม่ต้องการให้คนอื่นให้ฉันมีความสุข 예, 누구든지 다 우리가 사랑해야 될 대상이지 뭔가 우리를 행복하게 해주기를 할 수 있는 사람들은 아닙니다. คนที่อยู่รอบข้างเรานะครับเขาไม่มีความรับผิดชอบที่ให้เรามีความสุขแต่ว่าคนที่อยู่รอบข้างนะครับคนที่เรารักให้ครับ 예, 여러분이 누군가를 의지하게 된다면 ถ้าเราวางใจ 예 พึ่งพิงใจกับใครสักค 그 น 사람이 여러분을 실망시켰을 때 기뻐할 수 없을 것입니다. งั้นให้เราเขาให้เราเสียใจช่วงนั้นแหละเราไม่มีความสุข 그러나 우리는 예수 한 번만으로 기뻐할 수 있습니다. แต่รู้ไหมครับแค่เราก็มีความชื่นชมยินดีได้ เพราะว่าพระองค์ให้เรามีความรอด 예, 매 순간 기뻐하기로 선택하십시오. เพราะฉะนั้นเราตัดสินใจว่าจงชื่นชมยินดี 예, 어떤 사람은 우리 특별히 어떤 일에 목적 의식이 강한 사람들은 이 즐기는 걸 잘 하지 못해요. บางคนนะครับจะตั้งเป้าหมายมันชัดเจนและเขามุ่งมั่นเป้าหมายงั้นส่วนใหญ่พวกเขาไม่มีความสุข 예, 여러분이 여러분 자신을 잘 진단해 보시기 바랍니다. เราควรจะตรวจสอบภาพของตัวเอง 예, 뭐 일을 열심히 하는 사람들은 일에 대한 목적이 있어서 해피하기 힘든 경우가 있습니다. บางคนตั้งใจทำงานมากและมุ่งมั่นสำเร็จเป้าหมายจึงเขาไม่มีความสุขก็ได้ 제가 그런 형이었습니다. ดิฉันเป็นคนแบบนั้นมา 예, ก่อน 미국에서 한 번은 여행을 하는데 제가 제 자신을 발견했습니다. ก็วันหนึ่งนะครับดิฉันไปเที่ยวที่อเมริกา 예, 미국이 워낙에 큰 나라이기 때문에 한 지역에서 다른 데까지 가는데 여기 굉장히 오래 먼 길을 오신 분들이 있는데 가는데 막 열 몇 시간 여행을 해야 되는 기회가 있었습니다. ที่อเมริกานะครับมันกว้างมากถ้าเรานั่งรถนะครับ13ชั่วโมงจะถึงจังหวัดหนึ่งได้ 예, 그래서 우리가 여행 계획을 세웠어요. ก็เลยเราจะแผนกันว่า 예 จะเดี๋ยวเราไปเที่ยวที่ไหนกัน 예, 몇 시간 운전해서 요 도시에서 하룻밤 자고 เรากี่ชั่วโมงจะถึงห 다시 มู่บ้านที่นั่น 7시간 가서 요 도시에서 하룻밤 자고 แล้วขับรถอีก7ชั่วโมงจะถึงที่นั่นนอน1คืน 남편하고 제가 운전을 번갈아 가면서 하고 있었습니다. ก็สำหรับสามีก็ขับรถดิฉันก็ขับรถช่วยกัน 저는 목적지에만 관심이 있어요. ดิฉันนะครับมันสนใจแต่เป้าหมาย 아, 오늘 도착해야 되는 목적지까지 지금 3시간 남았구나. คือถ้าเราถึงที่นั่นเนี่ยยังมีเวลา3ชั่ว 네, โมง 2시간 남았구나, 1시간 남았구나 계산하고 가고 เหลือ2ชั่วโม 있었습니다. งเหลือ1ชั่วโมง 다른 คิดแบ 건 บนี้ 관심이 없었습니다. เรื่องรอบข้างนะครับไม่สนใจเลย 우리 목사님은 이렇게 지나가는 도시마다 전부 다 관찰하고 있었습니다. แต่ว่าสำหรับสามีของดิฉันนะครับเขาก็มองสภาพแวดล้อมว่าจะเป็นยังไงบ้าง 예, 그 도로 표지판을 보면서 아 여기는 무슨 도시구나. เขาก็มองไปว่าที่นี่เป็นจังหวัด 아 ที่นี่ 여기는 เหรอ 인구가 몇인지 막 찾아보시고 แล้วก็ดูว่าที่นั่นประชากรมีกี่ 그 คน 너무 다르다는 걸 알았습니다. ก็เห็นว่าจะแตกต่างกับดิฉัน 예, มาก 저는 เลย 무슨 일을 시작하면 며칠씩 밤을 새는 스타일이었습니다. ถ้าดิฉันนะครับมีงานบางอย่างปุ๊บดิฉันนะครับไม่นอนจนสำเร็จเรื่องนั้นเล 예, ย 제가 일이 끝날 때까지는 쉴 수가 없는 사람이었습니다. ดิฉันนะครับไม่สามารถพักผ่อนได้ถ้าไม่สำเร็จนะครับ 그래서 저는 일을 열심히 합니다. จึงดิฉันนะครับเป็นคนที่มุ่งมั่นทำงาน 그러니까 이제 일에 끝난 다음에 좀 쉬어야 되죠. แล้วก็ถ้ามุ่งมั่นทำงานเสร็จแล้วควรพักผ่อนใช่ไหมครับ 근데 우리 목사님은 일이 끝나자마자 다른 일을 또 줍니다. ถ้าดิฉันพักผ่อนนะครับอาจารย์ใหญ่นะครับเอางานมาป้อนให้อีก 그러면 저는 또 달려가야 되죠. งั้นดิฉันนะครับต้องวิ่งต่อเลย 예, 그래서 해피할 수가 없었습니다. ก็เลยดิฉันไม่สามารถมีความสุขได้ในชีวิต 근데 제가 성향이 이런 사람이라 할지라도 매워 하나님께서 디참- ดิฉันบุคลิกแบบนี้ก็ตาม 예, 하나님께서는 제가 행복하기를 원한다는 걸 알았습니다. พระเจ้าอยากให้ฉันมีความสุข 그래서 저는 이제 제 여정을 즐기기로 작정했습니다. ก็เลยดิฉันก็ตัดสินใจว่า เอ่อ ดิฉันมีความสุขและอยาก เอ่อ เดินทางที่ไป 예, 목적지에만 마음이 꽂혀 있으면 지나가는 모든 풍광들을 즐길 수가 없습니다. ถ้าเราจดแต่เป้าหมายนะครับเราไม่สามารถมองธรรมชาติที่สวยงามรอบข้างได้ 예, 이제 우리가 매일매일 저는 제가 그런 선택을 했고 이제 그런 삶을 살기 시작했습니다. ดิฉันตัดสินใจอย่างนี้ทุกวัน 예, 그런 이후로 제 인생은 훨씬 더 풍성해졌습니다. จากนี้ไปชีวิตดิฉันนะครับอุดมสมบูรณ์มากขึ้นกว่าเดิม 매일매일 만나는 일, 오늘 그 일을 즐깁니다. วันนี้เจอใครเผชิญอะไรตั้งใจมีความสุขในที่นั่น 오늘 만나는 사람을 귀히 여깁니다. วันนี้เจอใครให้เกียรติมากที่สุด 그럼 제 인생이 순간순간 계속 기쁨으로 연결돼 있어요. ก็เลยชีวิตของดิฉันนะครับเชื่อมต่อกับชื่นชมยินดี 예, กัน 항상 만족합니다. พอใจเสมอ 항상 감사해요. ขอบคุณเสมอ 예, 하나님께만 감사한 것이 아니라 우리 성도들께도 감사합니다. ไม่ใช่ขอบคุณพระเจ้าอย่างเดียวขอบคุณพี่น้องด้วย 항상 마음이 즐겁습니다. ใจดิฉันนะครับมีความสุขตลอดเวลา 예, 그래서 우리가 매일매일 즐기는 법을 배워야 합니다. จึงเราควรจะ
เรียนรู้วิธีการดำเนินชีวิตด้วยความชื่นชมยินดีทุกวัน 예, 사람들이 이렇게 즐거워하지 못하는 이유는 둘 중에 하나입니다. ทำไมพี่น้องหลายคนไม่มีความชื่นชมยินดีสาเหตุสองเรื่องนี้ 예, 과거에 대한 후회죠. ที่หนึ่งเสียดายอดีตของตน 아, 그런 일이 일어나지 말았어야 하는데. เรื่องนั้นเนี่ยไม่ควรก่อขึ้นในอดีต 아, เล 내가 왜 ย 그런 실수를 했을까? ทำไมดิฉันผิดพลาดขนาดนี้ 예, 다 지나간 일입니다. แต่ล่วงไปแล้วนะ 예, ครับ 어떻게 할 수 있는 게 없어요. คือไม่สามารถทำอะไรได้กับเรื่ 예, องนั้น 그렇게 부정적인 감정을 가질수록 손해입니다. ก็ถ้าเรายืดความรู้สึกที่เสียไปเพราะเรื่องนี้นะครับ ก็ไม่มีอะไรช่วยได้ 우리 기쁨을 뺏어가는 또 한 가지는 미래에 대한 두려움입니다. แล้วก็มีบางอย่างที่ขโมยความชื่นชมยินดีของเราก็คือ 이 일이 이렇게 ห่ว 되면 งพรุ่งนี้ 어떡하지? ก็พรุ่งนี้จะเป็นยังไงเล่า 아, 우리 아이가 학교 가는데 학비가 없으면 어떡할까? โอ้ยก็เดี๋ยวเราต้องจ่ายค่าเทอมงั้นเราจะหาค่าเทอมที่ไหน 근데 예수님께서 정확하게 말씀하셨습니다. แต่พระเยซูบอกว่า 너희들이 염려가 네 머리카락 하나도 바꿀 수 없지 않냐? คุณห่วงพรุ่งนี้มากแค่ไหนก็ตามคุณไม่สามารถเปลี่ยนอะไร 예, ได้ 키를 한 자도 바꿀 수 없지 않냐? คุณไม่สามารถทำอะไรได้ 예, 그날 일은 그날 걱정하는 것이 족하다라고 말씀하셨습니다. ถ้าเรื่องพรุ่งนี้เนี่ยคิดพรุ่งนี้ 예, 오늘 즐거움을 방해하는 두 가지라고 그랬죠? เพราะฉะนั้นบอกว่าจะมีสองเรื่องที่ทำลายความชื่นชมยินดีใน 예, วันนี้ 과거에 대한 후회, ที่หนึ่งเสียดายเรื่องอดีต 미래에 대한 염려. ที่สองห่วงพรุ่งนี้ 예, 이 두 가지만 내려놓으면 여러분들은 늘 그 기쁨을 즐길 수 있습니다. ถ้าเราสองข้อนี้วางลงนะครับงั้นเรามีความชื่นชมยินดีทุกวันทุกวินาทีครับ 그래서 이제 우리가 예, 두 가지 그 챔피언의 사고 방식, เราเพิ่งเรียนรู้เรื่องเกี่ยวกับค่านิยมแชมเปี้ยนนะครับ 예, 그리고 기쁨으로 여러분이 살아가는 것이죠. และเรียนรู้อีกเรื่องหนึ่งดำเนินชีวิตด้วยความ 예, ชื่นชม 그러면 ยินดี 여러분은 성장하게 되어 있어요. งั้นเรานะครับตอบโตอัตโนมัติครับ 예, 이사야서에서 말씀하죠. 기쁨으로 기쁨의 우물들에서 너희가 구원의 우물들에서 기쁨으로 기를지어다. อิสายาห์ก็เขียนไว้ว่าเรานะครับตัดน้ำจากบ่อน้ำแห่งความรอด 예, 다른 말로는 구원의 우물 안에 많은 것들이 있다는 ไม่ความ 것입니다. ว่าความรอดที่เราได้รับมานะครับพระเจ้าเตรียมหลายสิ่งหลายอย่างมากเลย 예, 근데 그 기쁨 안에 있는 그 구원 안에 있는 많은 것들을 길어 올리는 두레박이 기쁨이라는 거예요. คือถ้าเรามีบ่อน้ำเราก็ต้องตัดน้ำใช่ไหมครับเมื่ออุปกรณ์ถ้วยที่เราตัดน้ำที่บ่อน้ำนะครับ อันนี้เรียกว่าความชื่นชมยินดีครับ 네, 구원 안에 지금 많은 것들이 있지만 두레박이 없으면 어떤 것도 건질 수가 โอเคอี 없습니다. กครั้งหนึ่งนะครับที่บ่อน้ำนะครับจะมีของขวัญของพระเจ้าเต็มไปหมดในความรอดแต่ถ้าเราไม่มีถ้วยที่ตัดงั้นเราก็ไม่สามารถใช้ได้เลย 예, 구원의 우물들에서 기쁨으로 물들을 기르라고 말했습니다. บ่อน้ำแห่งความรอดเราสามารถตัดมรดกของพระเจ้าได้ 그래서 이 기쁨이 얼마나 중요한지 알겠죠? เพราะฉะนั้นเราก็รู้แล้วว่าความชื่นชมยินดีสำคัญยังไงชีวิตคริสเตียน 승리자의 사고 방식과 그 다음에 그 기쁨은 우리를 계속 전진시키는데 중요한 요소입니다. ค่านิยมของแชมเปี้ยนกับความชื่นชมยินดีนั้นให้คริสเตียนมีการก้าวหน้าครับ 둘 중에 하나가 없으면 이것이 전진할 수가 없어요. ถ้าเราขาดเรื่องหนึ่งเรื่องใดเราไม่สามารถก้าวต่อไปได้ 예, 그래서 이제 이 두 가지를 우리가 잘 장착해야 되겠습니다. เพราะฉะนั้นเราควรจะติดตั้งสองเรื่องนี้ใน 이건 ชีวิต 우리가 ตัวเองนะครับ 주님 앞에 가는 날까지 계속 우리가 보유해야 되는 것들입니다. จนถึงไปแผ่นดินสวรรค์เราต้องลึกถึงเรื่องนี้เสม 그리고 อไป 계속 전진해야 되는 것이죠. เพื่อจะก้าวต่อไปนะครับ 예, 이제 우리가 삶을 변화시키는 것에 대해서 나누도록 하겠습니다. เราก็จะเรียนเรื่องนี้ต่อไปนะครับว่าเราเปลี่ยนชีวิตยังไง 삶을 변화시키는 것은 바로 하나님께서 우리에게 주신 말씀과 성령으로만 변화시킬 수 있습니다. เราสามารถเปลี่ยนชีวิตของตัวเองได้จากพระวจนะของพระเจ้าและพระวิญญาณบริสุทธิ์นะครับ 우리가 오늘 간단하게 나누는 이 몇 가지를 여러분이 잘 체크할 수 있다면 여러분의 삶을 전진시킬 때 어디를 더 보완해야 될지 알 수 있겠고요. ก็ถ้าวันนี้เรียนรู้เรื่องนี้แล้วนะครับจะพี่น้องดิฉันเชื่อว่าพี่น้องแต่ละคนจะมีก้าวหน้าที่สมบูรณ์ 그리고 여러분이 섬기는 사람들도 지금 어디를 좀 보완해 줄지 알게 될 것입니다. และสามารถช่วยคนที่ได้รับความรอดจากคุณได้ด้วยเช่นกัน 예, 우리가 그 사람의 삶을 변화시키는 게 목적입니다. เป้าหมายเราก็คือเปลี่ยนชีวิตเขานะครับ 말씀과 성령으로만 집을 지을 수 있다고 그랬죠. ก
ก็พระคัมภีร์ก็บอกว่าเสริมสร้างบ้านด้วยพระวจนะของพระเจ้านะครับ 말씀으로 그 사람의 속 사람을 바꿔버리면 삶이 변하게 됩니다. ถ้าเราเอาพระคำมาเปลี่ยนภายในเขานะครับชีวิตเขาจะมั่นคงขึ้น 예, 그래서 가장 먼저는 하나님의 말씀으로 집을 짓는 것입니다. เพราะฉะนั้นข้อแรกนะครับต้องเสริมสร้างบ้านด้วยพระวจนะของพระองค์ 예, 여기서 집이라 하면 여러 가지가 될 수 있겠습니다. งั้นบ้านเรียกว่าอะไรครับ 여러분의 미래도 될 수 있고요. บ้านคืออนาคต 여러분의 가정 생활도 될 수 있겠고요. ครอบครัว 여러분의 사업도 될 수 있겠고, ธุรกิจ 여러분의 사역도 될 수 있겠고, ที่รับใช้ของคุณ 예, 여러분의 재정 분야도 될 수 있겠고요. หรือสมุดบัญชีของคุณก็ได้ 예, 뭐 어느 분야든지 이것은 집이라고 표현될 수 있습니다. ก็เราก็ใช้คำได้ว่าบ้านครับ 예, 우리 잠언서 24장 한번 펴보도록 เรา 하겠습니다. จะเปิดอ่านพระคัมภีร์ดู 예, สุภาษิต 예, 1절부터 4절까지 읽겠습니다. สุภาษิตบทที่24ถึงข้อที่1นะครับสุภาษิตบทที่24ข้อที่1นะครับ24ข้อที่1เราจะอ่านด้วยกันนะครับ1 2 3อย่าอิจฉาคนชั่วหรือปรารถนาอยู่ร่วมกับเขาเอเมน 예, 4절까지 읽겠습니다. ถึงข้อที่4นะครับเพราะใจของเขาคิดทำกันทารุณและปากของเขาพูดกันประทุษร้ายโดยปัญญาบ้านจึงถูกสร้างขึ้นและด้วยความเข้าใจมันก็ถูกสถาปนาไว้โดยความรู้ห้องทั้งหลายก็เต็มไปด้วยศัพท์ล้ำค่าและน่าชื่นชมทั้งสิ้นเอเมน 아멘. 예, 보니까 사람들은 악한 자들이 잘 되는 걸 부러워합니다. ก็แต่ละคนนะครับอิจฉาความมั่งคั่งของคนอาธรรม 그런데 성경은 그런 악한 자들을 부러워하지 말라고 말합니다. แต่พระคัมภีร์บอกว่าอย่าอิจฉาคนอาธรรมแบบนั้น 그들과 함께하기를 바라지도 말라고 ไม่ 말했습니다. ต้องปรารถนาว่าอยู่ด้วยกับพวกเขา 그러니까 그 사람들 같은 삶은 꿈도 꾸지 마라 이런 얘기죠. ไม่ความว่าอย่าคิดไปทางของพวกเขานะครับ 그러면서 성경에서 정확하게 얘기해주고 있습니다. 집은 지혜로 지어진다. และพระคัมภีร์ก็เขียนต่อไปว่า 예 บ้านสร้างตามปัญญา 예, 집은 지혜로 그러니까 집에 그 건축을 할 때 그 기둥이나 모든 태가 이게 그 지혜로 지어진다는 것이죠. เมื่อเราสร้างบ้านนะครับเราต้องสร้างด้วยเช่นเสาผนังหรืออะไรเราสร้างด้วยปัญญา 근데 집이 지어지는 것으로 끝나는 것이 아니라 이것이 견고해지려면 명철이 필요하다고 말했습니다. แล้วก็เขียนต่อไปว่าบ้านที่เราสร้างมาเนี่ยถ้าอยากจะมั่นคงหรือมั่นคงนะครับบอกว่าต้องสร้างด้วยความฉลาด 예, 명철은 언더스탠딩입니다. ความฉลาดบอกว่าความเข้าใจ 이게 왜 이렇게 되는지 이해하는 것이죠. ไม่ความว่ามองสถานการณ์แล้วเข้าใจ 예, 우리가 만약에 집을 지었다 하더라도 탄탄하지 않으면 이것이 쓰러질 수 있습니다. ไม่ว่าเราสร้างบ้านก็ตามถ้าเราไม่สร้างบ้านแบบมั่นคงนะครับวันไหนก็ล้มได้เลย 우리가 삶의 어떤 분야를 하나님의 말씀으로 지혜로 짓는데 그걸 정확하게 이해하지 않으면 지속할 수가 없다는 것입니다. ไม่ความว่าถ้าเราสร้างชีวิตของเราตามพระวจนะของพระเจ้าแต่ถ้าเราไม่เข้าใจนั้นเราก็ไม่สามารถรักษามันไว้ได้ 예, 그리고 4절에 방들은 지식으로 인하여 진귀하고 즐거운 재물도 가득 차게 된다 แล้วก็ 그랬습니다. ข้อที่สี่ก็บอกว่าห้องแต่ละห้องที่เราสร้างมาในบ้านเราสร้างด้วยความรู้นะครับความรู้ทำให้ห้องนั้นจะเต็ม 우리 그 삶을 지어가는데 가장 기초는 하나님의 말씀입니다. เพราะฉะนั้นพื้นฐานที่เราสร้างชีวิตของเราคือพระวจนะของพระองค์ 예, 그래서 하나님의 말씀을 가르쳐 줘야 되겠죠. เพราะฉะนั้นเราต้องสอนพระวจนะของพระองค์ 예, 사도행전 20장 32절 여러분이 잘 아는 말씀입니다. เราจะอ่านกิจการบทที่20ข้อที่32นะครับ 예, 사도 바울이 에베소서를 떠나면서 아직도 온전하지 못한 성도들을 두고 떠나는 것이 마음이 안타까웠습니다. ก็สำหรับเปาโลนะครับกำลังออกเดินทางไปที่อื่นนะค 그래서 รับ 그들에게 마지막으로 가장 중요한 말을 하고 있습니다. เพราะฉะนั้นเปโตรนะครับจะกำลังอธิษฐานไว้กับพี่น้องที่อยู่ที่นั่น 내가 너희를 살아계신 하나님과 그다음에 그분의 은혜의 말씀에 의탁한다. เปาโลบอกว่าข้าพเจ้าฝากท่านไว้กับพระวจนะแห่งพระคุณและพระวิญญาณนะครับ 예, 말씀에 의탁한다고 얘기했는데요. 뭐가 은혜의 팍- 말씀이라고 이렇게 규정했습니다. ฝากท่านไว้กับ
พระวจนะแห่งพระคุณ 예, 성경에 있는 것이 다 하나님의 말씀인데 ก็พระวจนะของพระเจ้าอยู่ในพระคัมภี 예, ร์ก็ตาม 은혜의 말씀이라고 수식어가 붙게 되면 얘기는 좀 달라집니다. สำหรับเปาโลใช้คำนี้ชัดเจนนะครับว่าพระวจนะแห่งพระคุณ 예, 은혜의 말씀은 우리가 수고하지 않고 공짜로 받은 것을 말하죠. พระวจนะพระคุณแห่งพระคุณไม่ความว่าเราไม่ตั้งใจทำบางอย่างอันนั้นแต่เราก็จะได้ผลประโยชน์นั้น 예, 그것은 그리스도께서 하신 일로 말미암아 우리가 공의 없이 받은 선물들에 대한 이야기입니다. อันนี้เรียกว่าเพราะสิ่งที่พระเยซูคริสต์ทำมาเราสามารถใช้มรดกของมันได้ 여러분이 그 고백기도집에서 고백하는 내용들이죠. เรามีหนังสือคำอธิษฐานสารภาพของคนที่ถูกสร้าง 내가 ใหม่ 거듭남으로 나는 그리스도 안에서 어떤 자가 되었는가? เมื่อเราได้บังเกิดใหม่แล้วเราได้เป็นคนแบบ 지금 ไหน 무엇을 가지고 있는가? เรามีอะไรบ้างในพระคริสต์ 무엇을 할 수 있는가? และเราทำอะไรได้ 예, 이 은혜의 말씀이 우리를 든든히 세워준다고 그랬습니다. พระวจนะของพระคุณนั้นเสริมสร้างชีวิตของเราให้มั่นคง 예, 그 말씀이 집이 단단하게 지어지는 것 같이 든든히 세워준다고 ไม่ 말했습니다. ความว่าพระวจนะนั้นนะครับทำให้พี่น้องมั่นคง 그리고 거룩하게 된 모든 사람들 가운데서 너에게 유업을 줄 것이라고 말했습니다. แล้วก็พระคุณพระวจนะนั้นทำให้แต่ละคนใช้มรดกของพระเจ้า 예, 우리가 그리스도 예수 안에서 그런 삶을 받았는데 이 말씀을 우리가 잘 은혜의 말씀을 잘 세움으로 말미암아 실제를 경험하게 된다는 것이죠. ไม่ความว่าเมื่อเราได้รับมรดกของพระเจ้าตั้งแต่เราหลับเชื่อพระเยซูคริสต์แต่ว่าพระคุณของพระเจ้านั้นนะครับทำให้เราใช้ในชีวิตเรา 예, 디모데후서 3장으로 한번 가보도록 하겠습니다. เราก็เข้าไป2ทิโมธีบทที่ 예, 16절 17절 읽겠습니다. 3เราจะอ่านด้วยกัน2ทิโมธีบทที่3ข้อที่16นะครับ 16장 17 3장 16절 17절입니다. 2ทิโมธีบทที่3 모든 성경의 기록은 하나님의 영감으로 주어졌다고 말하고 있고요. ก็ที่นี่ก็บอกว่าพระคัมภีร์ทุกตอนได้รับการดลใจจากพระเจ้า 예, 교리와 책망과 바로잡음과 의를 교육하게 유익하다고 했습니다. เพื่อคนของพระเจ้าจะมีความสามารถและพลัดพร้อมเพื่อการดีทุกอย่างนะครับ 예, 하나님의 말씀은 이런 일들을 한다는 것이죠. พระคำของพระเจ้าจะทำเรื่องนี้ 예, 우리에게 교리를 가르쳐 줍니다. พระคำของพระเจ้าสอนเรา 우리가 삶에서 어떤 것을 잘못하고 있는지 책망해 줍니다. พระเจ้าให้เราเห็นว่าเรากำลังผิดอะไรอยู่ 그래서 바로 잡아 줍니다. เพื่อเราแก้ได้ 그리고 우리가 의인으로서 기능하도록 지시해 줍니다. เพื่อให้เราดำเนินชีวิตอย่างคนที่ถูกสร้างใหม่ 예, 그래서 17절은 말합니다. 하나님의 사람이 완전하게 되고 모든 선한 일에 철저히 구비되어지는데 부족함이 없게 하는 것이 하나님의 말씀이라고 말합니다. ก็เลยข้อที่17ก็รับรองเลยว่าหน้าที่พระวจนะของพระเจ้าก็คือเพื่อคนของพระเจ้าจะมีความความสามารถนะครับในการทำดี 예, ทุกอย่าง 하나님의 말씀은 우리에게 교리를 주고 พระวจนะของพระเจ้าให้เรามีคำสอน 책망해 주고 และตีสอนเรา 교정해 주고 และให้ปรับเรา 의인으로 교육하여 주고 และให้เราเดินเป็นคนชอบธรรม 하나님의 사람이 완전해서 모든 선한 일에 준비되도록 เพื่อคนของพระเจ้ามีชีวิตที่สมบูรณ์แบบเพื่อเขาใช้ชีวิตอย่างที่พระเจ้าจัดไว้ 예, ให้เขาได้ 해준다고 했습니다. นะครับ 예, 근데 우리가 3장으로 좀 넘어가겠습니다. เราจะเข้าไปบทที่ 예, 마지막 날에 정말 어려운 때가 온다고 사도 바울은 경고하고 있습니다. 3ทิโมธี 후서 3장 1절. 3장 1절 예. 2ทิโมธีบทที่3ข้อที่1นะครับ 예, 마지막 날들에 아주 어려운 때가 온다고 말했습니다. ก็พระคัมภีร์ก็บอกว่าวาระสุดท้ายนั้นจะเป็นเวลาที่น่ากลัว 우리 한번 좀 읽어볼까요? เราจะอ่านด้วยกันไหมครับ 우리 7절까지 쭉 읽어보겠습니다. 1절부터 7절 예, 예. ข้อที่1ถึง7นะครับเราจะอ่านด้วยกันนะครับ1 2 3แต่จงเข้าใจข้อนี้คือวาระสุดท้ายนั้นจะเป็นเวลาที่น่ากลัวเพราะผู้คนจะเห็นแก่ตัวลักเงินทองโอ้อวดอิงโยโสชอบดูหมิ่นไม่เชื่อฟังพ่อแม่อกตัญญาชั่วร้ายไล่มนุษยธรรมไม่ให้อภัยกันใส่ร้ายกันไม่ยับยั้งดุร้ายเกียรติชังความดีทรยศมุทะลุโอหังลักความสนุกมากกว่าลักพระเจ้ายึดถือทางพระเจ้าแต่เพียงเปลือกนอกแต่ปฏิเสธเดะจงอย่าเกี่ยวข้องกับคนพวกนั้นเพราะว่าในพวกท่านมีบางคนที่เหย็บไปตามบ้าน
แล้วครอบงำบรรดาผู้หญิงเบาปัญญาที่หนาหญิงพวกนี้ล่ำเรียนอยู่เสมอแต่ไม่สามารถเข้าใจหลักความจริงได้เลยเอเมน 아멘. 여기서 보니까 요즘 세대 같죠? กำลังพูดถึงเรื่องยุคสุดท้ายเหมือนสมัยนี้ใช่ไหมครับ 예, 그래서 자기만 알고 사랑하지 않고 รู้ตัวเอง 교만하고 และเย่อหยิ่ง 예, 하나님을 모독하고 และเขาเกลียดชังพ 예, ระเจ้า 감사하지도 않고 เขาไม่ขอบคุณ 예, 거룩하지도 않고 เขาไม่บริสุทธิ์ 예, 뭐 쾌락을 좋아하고 เขาชอบความโลภ 예, 돈을 사랑하고 และรักเงินทอง 예. 또 신화생활 하는 사람 중에도 경건의 모양은 있지만은 능력은 부인하는 자고 คริสเตียนบางคนนะครับดูเหมือนบริสุทธิ์ 예, แต่ 이런 ว่าเขาป 사람에서 ฏิเสธ 너희는 ฤทธิ์อำนาจของพระเจ้า 돌아서라고 말합니다. และพระเจ้าก็บอกว่าต้องหันหลังจากพวก 예, เขา 이런 사람들은 항상 배우지만 진리의 지식에는 결코 이룰 수 없다라고 เพราะเขา 얘기했습니다. เรียนพระคำของพระเจ้า แต่ว่าไม่มีวันถึงความจริง 야, 맨날 공부를 하는데 삶은 되어지지 않는 것입니다. ตั้งใจเรียนแต่ชีวิตเขาไม่พัฒนาขึ้น 예, 정확한 지식, 에피그노시스 지식이 있을 때야 삶이 그대로 이루어집니다. เมื่อเรามีความรู้แบบ epignosis ชีวิตของเราจะเจริญขึ้น 근데 우리가 많은 성경 이것도 배우고 저것도 배우고 저것도 배우고 공부를 많이 하지만 삶은 제대로 되어지지 않는 것에 대해서 경고했습니다. เรามีพระคำนู่นนี่นั่นแต่ว่าเราก็ไม่มีวันไหนที่ชีวิตเจริญขึ้นกำลังพระคัมภีร์ข้อนี้พูดอย่างนี้นะครับ 예, 그래서 우리가 한 영혼을 세우는데 제일 먼저 중요한 것이 하나님의 말씀이라고 말했습니다. เพราะฉะนั้นเราเสริมเพื่อเสริมสร้างคนที่เพิ่งเชื่อใหม่นะครับข้อแรกที่สำคัญก็คือพระวจนะของพระเจ้า 예, 하나님의 말씀을 이제 교육해야 되겠죠. เราต้องสอนพระวจนะของพระเจ้า 예, ให้เขา 가르쳐야 되겠죠. ต้องสอนครับ 예, 그다음에 두 번째 하는 것이 거기서 마음 묵상으로 경고케 하는 것입니다. เฝ้าเดียวพระวจนะของพระเจ้าเพื่อเข้มแข็ง 예, 우리가 어떤 말씀을 받아들였을 때 아, 그런 거구나라고 동의했다 하더라도 เมื่อเรารับพระคำของพระเจ้าแล้วเรายอมได้ 그것을 정확하게 이해하고 있지 않으면 แต่ยอมได้แต่ไม่เข้าใจ 예, 조금 받아들였다 그냥 놓쳐버리게 됩니다. งั้นแป๊บเดียวก็เขาก็ไม่สามารถใช้ได้เลย 예, 그래서 우리가 잠언서 24장에서 읽었듯이 ก็อย่างที่เราอ่านสุภาษิตบทที่ 집은 24 지혜로 지어지고 บ้านสร้างด้วยปัญญา 그다음에 명철로 견고해진다고 했습니다. ความเข้าใจทำให้บ้านนั้นมั่นคง 그러니까 우리가 아는 말씀을 계속 묵상할 때 그것이 견고하게 서는 것입니다. เพราะฉะนั้นพระคำของพระเจ้าที่เราเรียนรู้มาภาวนาพูดตามไปเรื่อยๆนะครับทำให้เรามั่นคงขึ้น 예, 디모데전서 4장 15절에도 말했습니다. 2 ทิโมธี예, 1 ทิโมธีบทที่4ข้อที่15ถึง 예, 16ก็บอก 이것들을 ว่า 묵상하고 이 일에 전념해서 너희 진전이 보이게 하라고 มาคิด 말했습니다. แต่เรื่องนี้พูดแต่เรื่องนี้เพื่อมีการก้าวหน้า 예, 그리고 네 자신과 가르침에 주의하고 แล้วก็บอกว่าจงเอาใจใส่ทั้งตัวท่าน 예, 16절입니다. 이 일들을 계속하라. แล้วก็บอกว่าต้องปฏิบัติสิ่งเหล่านี้อยู่เสมอ 이것을 행함으로써 내 자신과 내 말을 듣는 사람을 구원하리라. แล้วก็ถ้าเราทำแบบนี้นะครับท่านจะสามารถช่วยทั้งตัวท่านและทุกคนที่ฟังท่านให้รอดได้ 예, 바로 여러분 한 사람 한 사람은 하나님이 보낸 메신저들입니다. ไม่ความว่าพี่น้องที่ตอนนี้อยู่ที่นี่นะครับทุกคนเป็น messenger ของพระเจ้าครับ 특별히 여러분의 세계에 ไม่ความว่าในโลกของคุณนะครับคุณเป็น messenger ของพระเจ้า 아마 여러분은 미국에 있는 누군가에게는 메신저가 아닐 수 있겠죠. คุณนะครับไม่เกี่ยวข้องกับคนที่อยู่ที่อเมริกาบ้าง 그러나 여러분을 아는 여러분 주변에 있는 모든 사람에게 여러분은 하나님이 보내신 메신저입니다. แต่ว่าสำหรับชีวิตคุณเองนะครับพระองค์ทรงให้กับคนที่อยู่รอบข้างคุณ 예, 그래서 묵상함으로 말미암아 명철을 경고케 하라고 말하고 있죠. เพราะฉะนั้นภาวนาพระวจนะของพระเจ้าแล้วเรามีความเข้าใจมั่นคงขึ้น 그래서 우리가 영혼을 세울 때 말씀을 가르쳐서 기둥을 세워주고 จึงเราสอนพระคำของพระเจ้าให้กับคนที่เพิ่งเชื่อใหม่ 그다음에 말씀을 묵상하는 거 입으로 묵상함으로 말미암아 그것이 견고하게 서게 해주는 것입니다. และให้เขาสารภาพพระคำของพระเจ้าแล้วเขาก็ภาวนาแล้วเขามีความเข้าใจที่มั่นคงขึ้น 예, 여러분이 잘 아는 여호수아 1장 8절 말씀 있죠? โยซูอาบทที่1ข้อที่ 예, 율법책을 네 입에서 떠나지 말게 8 하고 ให้ธรรมบัญญัตินี้อยู่ในปากเจ้า 그 안에 있는 것을 묵상하라고 그랬어요. และภาวนาพระวจนะของพระเจ้า 그리하면 네가 너의 길을 번성하게 만들 ถ้า 것이고 ทำอย่างนั้นทั้งกลางวันและกลางคืน 네가 좋은 성공을 이루리라. ท่านเองจะเจริญขึ้นเอง 예, 고백하고 묵상함으로 말미암아 내가 변한다고 말하고 있습니다. ไม่ความว่าภาวนาพระคำของพระเจ้าเองนะครับทำให้ตัวเองเจริญขึ้น 예, 고백하면은
하나님께서 내가 해줄게 그게 아니라 สารภาพพระคำของพระเจ้าเป็นสิ่งที่เราต้องทำเอง 네가 묵상함으로 말미암아 네가 변한다고 말하고 있어요. ไม่ใช่พระเจ้าจัดเปลี่ยนให้ แต่เมื่อเราภาวนา เว้ย เราเองจะเจริญขึ้น 예, 하나님의 말씀에 대한 이해가 정확하게 생기기 때문에 우리 안이 변한다는 거죠. เมื่อเราภาวนาพระคำของพระเจ้าแล้ว เรามีความเข้าใจพระวจนะจึงเราภายในของเรามีการเปลี่ยนแปล 예, ง 제가 지난 시간에 얘기했던 것 같이 내가 상태가 변하니까 상황을 변화시키는 것입니다. ภายในของเราเปลี่ยนแล้วสถานการณ์ก็สามารถเราจัดกันได้ 그래서 내가 나의 거리를 번성하게 만드는 것이죠. เพราะฉะนั้นเราเองนะครับจัดทางของตัวเองให้ 예, ดีขึ้น 내가 좋은 성공을 이루는 것입니다. เราเองนะครับประสบความสำเร็จเอง 예, 그래서 우리가 한 영혼에게 말씀을 잘 가르치고 เพราะฉะนั้นเราสอนพระวจนะของพระองค์ให้คน 그다음에 ที่เพิ่งรับเชื่อ 묵상하게 만듦으로 말미암아 และให้เขาภาวนาพระวจนะของพระเจ้า 예, 그 사람의 속 사람을 잘 세워주는 것이죠. งั้นภายในของเขาก็มั่นคงขึ้น 예, 그다음에 세 번째라는 것이 영으로 기도하는 것입니다. แล้วข้อที่สามนะครับคือพูดภาษาพระวิญญาณบริสุทธิ์ 예, 지금 우리가 영혼을 잘 세워가는 과정을 말합니다. เรากำลังพูดถึงเรื่องที่เสริมสร้างคนที่เพิ่งเชื่อใหม่นะครับ 예, 방언으로 기도하는 것이죠. พูดภาษาแปลกๆครับ 예, 방언으로 기도하는 시간에 우리는 우리 안에 있는 성령께 모든 것을 내어드리게 됩니다. เมื่อเราอธิษฐานพูดภาษาพระวิญญาณนะครับ เราก็ความคิดทุกอย่างก็ถวายให้แด่พระเจ้า 마치 여러분의 자리를 그분께 내어드리는 것 같은 행동입니다. ก็นี่เป็นท่าทีที่เรายอมความคิดของตัวเองถวายตัวแด่พระเจ้า 예, 내가 지금 무엇을 기도할 줄 알지 못하지만 영으로 최고의 기도를 하는 것을 내가 믿습니다 하고 하는 것이 방언이죠. เราพูดภาษาพระวิญญาณบริสุทธิ์เพราะว่าเราไม่รู้ว่าจะอธิษฐานยังไงดี แต่เราเชื่อว่าคำอธิษฐานของพระวิญญาณดีที่สุดจึงเราพูดตาม 예, 방언으로 말하는 것은 고린도전서 1장 고린도전서 14장 2절 말씀. สำหรับอธิษฐานด้วยพระวิญญาณบริสุทธิ์อยู่ใน1โครินธ์บทที่ 14 ข้อที่2ถึง4นะครับ 이것은 사람에게 하는 것이 아니라 하나님께 하는 것이라고 했습니다. ที่นี่บอกว่าอธิษฐานภาษาแปลกๆนั้นไม่ใช่อธิษฐานต่อผู้อื่นแต่อธิษฐานต่อพระเจ้า 그리고 그가 그의 영으로 자신을 세우는 것이라고 했고요. และบอกต่อไปว่าคนที่พูดภาษาแปลกๆนั้นเสริมสร้างตัวเองเจริญขึ้น 그래서 이것은 신비를 말한다고 했습니다. และบอกว่าคนที่พูดภาษาแปลกๆนั้นพูดความล้ำลึกของพระเจ้า 예, 아까 우리가 세워지면 우리가 선택이 달라지기 때문에 상황이 바뀐다고 그랬죠? ถ้าเราเสริมสร้างขึ้นงั้นเราก็มองสถานการณ์อย่างถูกต้องก็เลยตัดสินใจก็มั่นคงขึ้น 그래서 내가 나의 길을 번성하게 만들고 แล้วเราเองจะให้ทางของเราให้เจริญขึ้นเอง 내가 좋은 성공을 이루게 된다고 และ 말했습니다. เราจะประสบความสำเร็จที่ดีเอง 예, 일은 내 속사람이 어떻게 세워지는 데 달려 있습니다. เพราะฉะนั้นแล้วแต่ว่าภายในคนนั้นเป็นยังไงบ้าง 그런데 보니까 말씀 묵상도 우리를 세워주지만 방언으로 기도할 때 우리가 세워진다고 성경은 말합니다. สำหรับพระคัมภีร์นะครับเมื่อเราภาวนาสารภาพพระคำของพระเจ้า เย่ ก็เสริมสร้างขึ้นได้ แต่ว่าอธิษฐานภาษาแปลกๆก็เสริมสร้างให้ 예, 고린도전서 14장 4절입니다. 1โครินธ์บทที่ 자기를 세운다 했습니다. 14ที่นี่ก็บอกว่าให้เราเจริญขึ้นเอง 여기서 자기를 세운다라는 말을 할 때 그 세운다라는 단어가 영어로는 edify인데요. สำหรับภาษาอังกฤษนะครับ영어로 뭐라고 하죠? edify, edify edify. edify นะครับภาษาอังกฤษ 예, นะครับ edify는 건축물을 세운다는 뜻입니다. edify ไม่ความว่ากำลังก่อสร้างขึ้นอยู่ 여러분이 세워지는 것입니다. เมื่อเราสร้างบ้านเราก่อสร้างครับ 그리고 신비들을 말한다고 했어요. ชีวิตเราก็ก่อสร้างขึ้น 어떤 신비를 말할까요? เมื่อเราพูดถึงเรื่องความล้ำลึก 예, 그 신비는 하나님께 신비가 아닙니다. แต่ความล้ำลึกนั้นไม่ใช่ 예. พระเจ้ามันไม่ใช่ความล้ำลึกของพระเจ้า 예, 하나님은 모든 걸 아시는 분이기 때문에 하나님께 신비가 없어요. พระเจ้ารู้ทุกสิ่งจึงไม่ใช่ความล้ำลึกสำหรับพระเจ้า 그 신비는 우리에게 신비입니다. ความล้ำลึกนั้นนะครับความล้ำลึกสำหรับเราเพราะเราไม่รู้เรื่อง 내가 자연적인 영역에 이해하지 못하는 것을 기도한다는 것이죠. เมื่อเราพูดภาษาแปลกๆเราพูดเกินกว่าสิ่งที่เราเข้าใจได้ 그리고 여러분이 방언 기도를 많이 한 결과로 여러분은 신비가 열리는 것을 느끼게 됩니다. ถ้าเราพูดภาษาแปลกๆเรื่อยๆนะครับเมื่อก่อนสิ่งที่เราอ่านแล้วเข้าใจไม่ได้วันไหนก็เปิดเผยแล้วเราเข้าใจแล้ว 예, นะครับ 모르던 것이 감춰져 있던 것이 드러나는 것을 경험하게 되는 สิ่ง 것이죠. ที่ถูกซ่อนไว้นะครับปรากฏให้เห็นจากเรา 예, 여러분이 알지 못하던 것을 깨닫는 순간이 온다든지 แม้ว่าเรายังไม่เข้าใจแต่อยู่ๆก็เราเข้าใจเลย 예, 삶의 중요한 결정을 해야 되는데 어떻게 해야 될지 몰랐어요. เราต้องตัดสินใจบางอย่างที่สำคัญในชีวิต 예, แต่เมื่อก่อนไม่รู้ว่า 아무리 จะทำยังไง 계산해봐도 답이 안 나와요.
อยากจะพยายามแก้แต่ไม่หาทางออกเลย 근데 방언을 많이 기도한 결과로 แต่เราพูดภาษาแปลกๆเยอะๆแล้วนะครับ 네, 여러분의 영이 비밀을 말했잖아요. วิญญาณของเรากำลังความล้ำลึกของพระเจ้าพูดอยู่ 그래서 벼랑간에 그것을 어떻게 해야 될지 압니다. ก็เลยอยู่ๆก็เรารู้ว่าเรื่องนี้เราต้องจัดกันยังไง 예, 뭐 달라진 게 없는데 갑자기 아 이걸 이렇게 하면 되겠구나라고 결론이 나게 되죠. แม้ว่าสถานการณ์ไม่มีการเปลี่ยนเลย แต่ว่าอยู่ๆก็เรารู้ว่าควรจะทำยังไงต่อ 예, 그래서 우리가 지금 여러 가지 지금 세우는 작업을 말하고 있습니다. ก็เลยกำลังพูดถึงวิธีการสร้างคนที่ 예. เพิ่งเชื่อใหม่นะค 네 รับ 번째는 지혜를 말하는 것입니다. ข้อที่สี่นะครับพูดตามปัญญา 예, 이걸 우리가 말하는 세션이라고 말하는데요. อันนี้เราก็เรียกว่านี่เป็นส่วนพูดครับ 이것은 하나님께서 내가 너를 사랑한다 이렇게 말하면은 우리가 그 말을 그대로 인용할 수도 있겠죠. เมื่อพระเจ้าบอกว่าพระเจ้ารักคุณนะงั้นเราก็พูดตามได้อยู่ 그런데 요거를 내 언어로 만들어서 하나님께서 나를 사랑하십니다라고 바꾼다면 이것이 지혜가 되는 것입니다. ถ้าเราสร้างพูดตามปัญญานะครับเอาเรื่องที่พระเจ้าทำให้กับเรามาให้เป็นภาษาของตัวเองอันนี้เรียกว่าพูดตามปัญญา 히브리서 13장 5절 6절에 나옵니다. ก็เรื่องนี้นะครับอยู่ในฮีบรูบทที่13ข้อที่ 한번 찾아서 읽어보도록 5 하겠습니다. เราจะอ่านด้วยกันนะครับบทที่13ข้อที่5 1 2 3ท่านอย่าเป็นคนเห็นแก่เงินจงพอใจในสิ่งที่ท่านมีอยู่เพราะว่าพระองค์ได้ตรัสว่าเราจะไม่ละท่านหรือทอดทิ้งท่านเลยเอเมน 아멘. 6절까지 읽으셨나요? แล้วก็อันข้อที่6เพราะฉะนั้นเราอาจกล่าวด้วยความมั่นใจว่าองค์พระผู้เป็นเจ้าเป็นผู้ช่วยของข้าพระองค์ข้าพเจ้าจะไม่กลัวใครจะทำอะไรกับข้าพเจ้าได้เล่าเอเมน 아멘. 예, 하나님이 하신 말씀은 내가 너희를 떠나지 아니하고 너희를 버리지 아니하리라고 말씀하신 것이죠. พระเจ้าตรัสว่าเราจะไม่ละท่านและไม่ทอดทิ้งท่านเลย 그런데 우리는 어떻게 말하냐면 주는 나를 돕는 분이시니 내가 사람을 두려워하지 아니하리라. 사람이 내게 어찌하리요. 이렇게 내 입장에서 해석해서 다시 말하는 것입니다. ถ้าพระคำของพระเจ้าบอกอย่างนั้นนะครับงั้นเราพูดตามปัญญายังไงยกตัวอย่างอยู่ในข้อที่6องค์พระผู้เป็นเจ้าและผู้ช่วยให้ของข้าพเจ้าใครจะทำอะไรกับข้าพเจ้าได้เล่า 예, 내 언어로 말하는 ก็ 것이죠. กำลังพูดภาษาตัวเอง 예, 성경 말씀은 그대로 갖다가 인용하는 것이 아니라 เราไม่ใช่พูดตามแต่พระคำแป๊ะ 예, 내 언어로 말하는 것입니다. ๆแต่เราเอาข้อพระคัมภีร์มาเป็นภาษาตัวเอง 예, 마치 시편 23편은 다윗이 한 얘기잖아요. สดุดีบทที่23นะครับ 예, 여호와는 나의 목자시니 내게 부족함이 없습니다. นี่เป็นสิ่งที่ดาวีดพูดพระยาเวห์ผู้เลี้ยงดูของข้าพเจ้า 예, 그렇게 정확하게 내 언어로 말하는 것을 말합니다. ดาวีดก็พูดตามภาษาตัวเอง 예, 이것이 지혜를 말하는 것입니다. อันนี้เรียกว่าพูดตามปัญญา 예, 제가 지금 나눴습니다. 하나님의 말씀을 가리키는 것. ทบทวนนะครับสร้างสอนพระคำ 예, ของพระเจ้า 특별히 은혜의 말씀을 가리키는 것. อิงสอนพระวจนะแห่งพระคุณ 그 사람 안에 그 말씀이 잘 장착하게 하기 위해서 묵상하게 하는 것. 반복해서 고백하게 하는 것. เพื่อพระวจนะพระคุณนั้นตั้งในคนที่รับเชื่อจึงเราให้เขาพูดตามพระวจนะของพระเจ้าคือสารภาพพระคำ 예, 그 사람의 영이 힘을 얻게 하기 위해서 방언으로 기도하게 하는 것. และเพื่อให้วิญญาณของเขาเสริมสร้างขึ้นเราให้เขาพูดภาษาแปลกๆด้วย 그 다음에 네 번째로 우리가 지혜를 말했습니다. แล้วข้อที่4เรากำลังพูดตามปัญญา 예, 마지막 다섯 번째는 แล้วข้อสุดท้าย 그 사람이 삶을 대면하게 하는 것입니다. และให้เขาเผชิญปัญหาที่อยู่ข้างหน้าเขาเอง 예, 앞에 것을 아무리 많이 해도 삶에 어떤 문제가 있을 때 그거를 대입해서 말씀을 적용하지 않는다면은 삶은 변하지 않습니다. แม้ว่าเราสอนเขาให้เขาอธิษฐานหรือให้พูดตามปัญญาก็ตามถ้าเขาไม่เผชิญปัญหาจริงๆเขาไม่สามารถครอบครองได้ 예, 특별히 어떤 사람이 어려움을 겪고 있다면 ก็บางคนที่เจอความยากลำบากอยู่ไหมครับ 우리가 그 어려움이 이 사람의 삶에 있어서 절대 무너지게 하는 돌이 아니라는 걸 알게 하는 것은 중요하죠. 네. 어떤 어려움이 있는데 그것 때문에 넘어지는 것이 하나님 뜻이 아니라는 걸 알게 하는 것입니다. ก็สำหรับหน้าที่เรานะครับก้อนหินที่เขาล้มทำให้เขาล้มเราก็บอกกับเขาได้ว่ามันไม่ใช่ปัญหาที่คุณล้มเหลว 그래서 로마서 5장 3절은 말했습니다. ลมบทที่5ข้อที่13บอกว่า 우리가 환난 중에도 즐거워할 수 있다. เรามีความชื่นชมยินดีในความทุกข์ 예, 환난은 항상 우리에게 인내를 이루게 합니다. เพราะว่าความทุกข์นั้นทำให้เรามีความอดทน 예, 환난이
어려움이 딱 삶에 터지게 되면 둘 중에 하나로 반응하겠죠? ถ้าปัญหาระเบิดในชีวิตงั้นส่วนใหญ่ตอบสนองสองกรณี 아, นี้ 세상 사람들은 아마도 이렇게 반응할 것입니다. คนที่ไม่รู้จักพระเจ้าตอบสนองแบบนี้นะครับ 아유 큰일 났다. 나 망했다. โอ้แย่แล้วตายตาย 이것 때문에 나는 이제 큰일 났어. โอ้ยมันแย่จริง ๆ ไม่รู้ว่าจะทำยังไงดี 근데 그것은 우리가 말한 챔피언의 사고방식은 아니죠. มันไม่ใช่ค่านิยมของแชมเปี้ยนนะครับ 예, 챔피언의 사고방식은 나는 이것을 뚫고 나갈 것이다. ค่านิยมแชมเปี้ยนก็คือเราจะเผชิญจนชนะเลย 그리고 그것이 끝나면은 난 더 강해져 있을 것이다. ถ้าวันไหนที่เราเผชิญเรื่องนี้ผ่านนะครับเราเป็นคนที่ได้เข้มแข็งกว่าเดิม 내가 더 강해지면 하나님은 나를 승진시킬 것이다. ถ้าเราเข้มแข็งกว่าเดิมนะครับพระเจ้าจะยกเราขึ้นเอง 예, 그것은 삶에 계속 우리가 훈련해야 되는 바입니다. นี่เป็นสิ่งที่เราต้องฝึกตลอดไป 예, 그래서 우리가 환란 중에도 즐거워할 수 있는 것입니다. เพราะฉะนั้นในความทุกข์เรามีความชื่นชมยินดีได้เสมอ 환난은 우리에게 인내를 이루게 하시고요. ความทุกข์นะครับทำให้เรามีความอดทน 인내는 우리 성품을 다뤄줍니다. ความอดทนทำให้เรามีบุคลิกที่ถูกต้อง 그래서 이렇게 우리가 변화되게 되면 ยิ่งเราเปลี่ยนไปอย่างนี้เรื่อย 하나님이 우리를 더 큰 종으로 쓰실 수 있게 되는 ๆ 것이죠. พระเจ้าใช้ชีวิตของเราได้มากขึ้น 예, 고린도서 4장 16절은 말합니다. 2 โครินธ์บทที่ 4 ก็บอกไว้ว่า 이런 까닭에 우리는 낙심하지 않는다. ก็จากนี้ไปนะครับเราก็ไม่ท้อใจ 예, 우리 겉사람은 후패하지만 속사람은 날로 새로워진다. เพราะว่าภายนอกของเราเสื่อมไปเรื่อยๆแต่ว่าภายในของเราใหม่มากขึ้นทุกๆวัน 예, 지금 잠시 우리가 환란을 받지만은 บางครั้งเราก็เจอเดินในความทุกข์อยู่ 이 환란을 통해서 우리는 더 강해져 나오기 때문에 แต่จากความทุกข์นี้ไปนะครับเราเข้มแข็งขึ้นกว่าเดิ 그 ม 변화는 영원한 변화입니다. และหลังจากเราเข้มแข็งขึ้นแล้วนี่เป็นสภาพที่เราใช้ได้นิรันดร์ 예, 상황을 통과하면서 우리가 변화되는 그 변화는 영원한 변화입니다. เราเจอสภาพต่างๆแล้วเราชนะนี่เป็นการเปลี่ยนแปลงที่เราใช้ได้นิรันดร์ 삶의 어려움들은 지나가고 끝이 납니다. ยังไงก็ความทุกข์ปัญหานั้นนะครับชั่วคราว 그러나 남아있는 것은 남아있는 우리는 더 강해지고 영원하고 중한 것을 얻었습니다. แต่ว่าเราผ่านช่วงนั้นแล้วเราเป็นผู้ครอบครองที่ยิ่งใหญ่กว่าเดิม 예, 그래서 우리는 보이는 것을 바라보지 않습니다. จึงเราไม่ใช่มองสถานการณ์ด้วยตามองเห็น 예, 보이는 것은 다 지나가지만 เพราะว่าสิ่งที่เรามองได้นะครับเขาจะผ่านไปแน่นอน 보이지 않는 것은 영원하기 때문이다. แต่สิ่งที่มองไม่เห็นนั้นจะเป็นถาวรเป็นนิรันดร์ 예, 그래서 우리는 환란 중에도 즐거워할 수 있는 จึง 것입니다. เรามีความทุกข์แต่มีความชื่นชมยินดีได้ 예, 환란을 통해서 우리가 어떻게 우리가 구비될지를 우리가 바라볼 수 있는 것이죠. เพราะฉะนั้นในความทุกข์นั้นเราควรจะทำใจยังไงใช่ไหมครับ 저도 삶에 여러 가지 어려움이 좀 있었지만 ดิฉันก็เจอเมื่อความทุกข์บางครั้ง 그 นะครับ 당시는 ใน 그게 ชีวิต 제게 어려움이었습니다. แต่ว่าความทุกข์นั้นนะครับช่วงวัยนั้นนะครับ 예 เป็นความทุกข์จริง 예, 지금 보면 그건 하나도 아무 문제도 안 되는 일이었어요. ๆ แต่ว่าถึงขั้นตอนวันนี้นะครับมองอดีต 예, ก็เป็น 그때는 ไม่ใช่เรื่อง 제가 ปัญหา 믿음으로 견뎠어야만 됐었습니다. แต่ว่าช่วงนั้นนะครับยังไม่โตโตขนาดนั้นจึง 그건 무엇을 말할까요? ดิฉันต้องอดทน 예, 그만큼 제가 변화했다는 거죠. แต่ตอนนี้นะครับคือมองปัญหาแล้วไม่รู้สึกว่าปัญหาไม่ความว่าฉันเจริญขึ้น 예, ครับ 그만큼 제가 성장되어 있다는 것입니다. ดิฉันนะครับเจริญขึ้นกว่าเดิม 예, 몇 가지 문제가 있었는데 지금 되돌아보면 그건 지금은 문제도 아닙니다. เมื่อก่อนมีปัญหามากมายแต่ตอนนี้เนี่ยเจริญขึ้นแล้วมันไม่ใช่ปัญหา 예, 그때는 그냥 겨우 다스리느라고 믿음으로 애썼습니다. ช่วงนั้นนะครับครอบครองได้แค่นี้ 마치 철봉에 억지로 매달려 있는 것 같이 ก็เหมือนตอนที่เรามันกำลังยกปิ้นกินกำแพงอยู่ 예, 믿음으로 이겨보려고 말바둥했어요. มันพยายามอดทนอยู่ 그러나 지금은 너무 능히 이기는 위치에 있습니다. แต่ตอนนี้นะครับกระโดดเรากระโดดไปได้เลย 예, 그래서 우리가 이제 영적으로 성장할 때 우리가 오늘 우리가 나눴던 내용들을 가지고 우리 자신을 점검하는 것입니다. เพราะฉะนั้นเราก็ดูอะไรนะสังเกตเรื่องสิ่งที่วันนี้เรียนมาแล้วเราตรวจสภาพตัวเอง 예, ได้ 여러분이 섬기는 성도들에게도 여러분이 볼 때 이 사람은 말씀을 좀 더 가르쳐야 되겠는데 볼 수 있죠? ดวงวิญญาณที่พระเจ้าฝากกับคุณก็มองได้ว่าเราต้องช่วยด้านไหน 이 사람은 말씀은 많이 아는데 뭔가 잘 안 되고 있어요. เขารู้พระคัมภีร์เยอะแต่ทำไมชีวิตเขาไม่เหมือนพระคัมภีร์ 그러면 속 사람의 경고함의 문제니까 방언기도를 더 시켜야 되겠다. งั้นเราก็รู้แล้วว่าปัญหาคือภายในเขางั้นให้เขาพูดภาษาแปลกๆดีกว่า 아니면 말씀을 믿는 것 같은데 계속 흔들려요. เขาอะไรนะเขาอ่านพระคัมภีร์เยอะแต่เขาหวั่นไหวตลอดเวลา 그럼 고백을 더 시켜야 되겠죠. งั้นเราให้เขาสารภาพพระคำของพระเจ้า 또 ต่อ 어떤 사람은
기도도 잘하는 것 같고 고백도 잘하는 것 같은데 뭔가 삶이 안 되어져요. บางคนเนี่ยอธิษฐานเยอะและภาวนาพระคำเยอะแต่ชีวิตเขานะครับยังมีปัญหา 아, 그 사람 그러면 이 사람 같은 경우는 말씀을 삶에다 적용하는데 약한 거죠. งั้นเรานะครับให้เขาใช้พระคำในชีวิตของตนจริง 그 사람은 삶에서 어떤 일이 일어났을 때 여러분이 요거를 요 말씀을 요렇게 한번 적용해 보세요 할 수 있는 것입니다. ๆ เมื่อเหตุการณ์ก่อขึ้นในชีวิตเขานะครับเราก็แนะนำได้ว่าเหตุการณ์นั้นเนี่ยเอาพระคำของพระเจ้ามาพูดและตัดสินใจตามนั้น 예, 예를 들어서 어떤 사람이 예수님이 채찍에 맞으면 나는 나았습니다. 고백합니다. ยกตัวอย่างนะครับคนหนึ่งนะครับบอกว่าพระเยซูลอยเคียนเพื่อให้ข้าพเจ้าหายดี 예, 나는 어떤 것도 이길 수 있습니다. 고백합니다. ก็เขาก็พูดตามว่าข้าพเจ้าเป็นผู้ชนะ 그런데 감기만 걸리면 약국으로 뛰어가요. แต่ว่าเขานะครับเป็นหวัดแล้วคือถ้าเป็นหวัดปุ๊บเขาจะไปหาหมอทันที 제가 아는 사람은 병원에 가서 주사 맞는 거 되게 좋아하는 사람이 있어요. คือผมนะครับมีเพื่อนคนหนึ่งที่ชอบหมอฉีดยาให้เขานะครับ 몸만 조금 안 좋으면 무조건 병원으로 ถ้า 달려갑니다. เขาไม่สบายนิดนึงเขาจะไปหาหมอทันทีเลย 그 사람은 말씀을 안다 하더라도 삶에 적용하고 있지 않기 때문에 삶에서 전진할 수가 없습니다. แม้ว่าเขารู้จักพระวจนะของพระเจ้าก็ตามเขาไม่มีวันใช้พระวจนะในชีวิตของเขา 예, 그런 사람이라면 여러분이 권면을 해주셔야 되겠죠? งั้นเราก็เสนอเขาได้ 이번에 그 작은 질병이 왔을 때 한번 하나님 말씀으로 이겨봐 이렇게 우리 권면할 수 있을 เรา 겁니다. ก็เสนอเขาได้ว่าสำหรับครั้งนี้ที่คุณอาการไข้หวัดงั้นคุณนะครับลองใช้พระคำไว้ 예, สำหรับครั้ง 뭐 นี้ 감기같이 몸살이나 뭐 이런 작은 거 질병들은 크게 뭐 죽음과 관계된 병이 아니니까 เพราะว่าถ้าอาการที่ไม่หนักไม่เกี่ยวข้องกับเขาตาย 예, ใช่ไหมครับ 도전해 볼 만하잖아요. ก็เลยมันควรจะลองใช้ดู 그걸 도전할 수 있도록 도와주는 것입니다. เราก็ช่วยให้เขาฝึกเรื่องพระวจนะในชีวิต 그러면 그 사람이 작은 것을 이기고 좋아하게 될 것입니다. งั้นหลังจากเขาใช้ชนะเรื่องเล็กน้อยแล้ว 그러면 더 큰 것도 이제 도전할 수 있게 되죠. งั้นเขาก็อยากจะเจอเรื่องที่ใหญ่กว่านั้น 예, 그렇게 성장돼 가는 것입니다. ค่อยๆเจริญขึ้นแบบนี้ 예, 히브리서 5장 13절 14절 읽겠습니다. ฮีบรูบทที่5ข้อที่13ถึง14ด้วยกันนะครับฮีบรูบทที่5ข้อที่13ถึง14นะครับโอเคเราจะอ่านด้วยกันนะครับ1 2 3เพราะว่าทุกคนที่ยังกินหนำนมนั้นยังไม่เข้าใจในเรื่องความชอบธรรมเพราะเขายังเป็นทารกอยู่อาหารแข็งนั้นสำหรับผู้ใหญ่สำหรับคนที่ฝึกฝนจนมีความสามารถแยกแยะดีชั่วได้แล้วเอเมน 아멘. 예. 그래서 영적으로 어린 사람들은 의의 말씀에 능숙하지 못하다 했습니다. เด็กไฟวิญญาณนะครับสภาพเป็นยังไงครับเขายังไม่ชำนาญพระวจนะแห่งความชอบธรรม 예, 의의 말씀이라는 건 바로 우리가 새로운 피조물로서 그리스도 안에서 가지고 있는 말씀대로 살아가는 것을 말합니다. พระวจนะแห่งความชอบธรรมคือไม่ความว่าเราดำเนินชีวิตอย่างที่พระเจ้าให้เราเป็นคือเราเป็นใครในพระเย 예, ซูนะ 의의 ครับ 말씀이 경험이 없는 것입니다. เขายังไม่ประสบการณ์พระวจนะแห่งความชอบธรรมนี้ 예. 그런데 성숙한 사람은 แต่ว่าคนที่ผู้ใหญ่ไฟวิญญาณ 예, 단단한 음식도 먹을 수 있고요. เขาสามารถกินอาหารแข็งได้ 그 말씀을 사용했기 때문에 훈련되어진 것이죠. เขาใช้พระวจนะนานแล้วเขานะครับมันฝึกชำนาญมานาน 그 다음에 영적 감각까지 생긴 사람들입니다. จึงเขานะครับมีความรู้สึกไฟวิญญาณด้วยว่า 다른 게 ทำยัง 아니라 ไงดี 예, 다른 게 아니라 감각과 사고 체계들을 연습함으로 훈련되었다는 것이죠. ไม่ความว่าเขาฝึกอบรมแล้วเขามีค่านิยมของพระเจ้าที่ติดตั้งในชีวิตเขา 예, 이렇게 그 성도들을 우리가 섬겨가면 되겠습니다. แล้วก็หลับใช้ดวงวิญญาณที่พระเจ้าฝากมาตาม 또 นี้เลย 다른 성도들을 섬기기 전에 우리 자신이 어떤 부분을 더 강화시켜야 될지 우리가 알 수 있겠습니다. แล้วก่อนที่หลับใช้พวกเขานะครับเราก็พิจารณาดูตัวเองว่าเราควรจะฝึกอะไรดีนะค 그리고 รับ 제가 사역자인 여러분들에게 사역자로서 정말 중요한 한 가지를 오늘 말씀드리고자 합니다. วันนี้นะครับดิฉันอยากจะแนะนำสิ่งที่สำคัญที่สุดสำหรับของผู้รับใช้ให้พี่น้องฟัง 예, 우리가 사역자로서 영적으로 성장해 갈 때 그 단계들이 있습니다. เมื่อเราเติบโตชีวิตผู้รับใช้ของพระเจ้านะครับเรามีขั้นตอนของมันครับ 예, 여러분이 예수님을 영접할 때 로마서 10장 9절에 의하면 예수님을 주로 선택했습니다. โรมบทที่10ข้อที่9เมื่อเราต้อนรับพระเยซูคริสต์เรายอมให้พระเยซูคริสต์เป็นองค์พระผู้เป็นเจ้าของตน 예, 또 구원자로 선택을 했죠. และยอมให้พระคริสต์เป็น
ผู้ช่วยให้รอดของตัวเอ 그래서 ง 예수님이 내 죄의 문제를 해결했다는 것을 믿고 그분이 부활하셨다는 걸 마음으로 믿고 입으로 예수님을 주님으로 받아들임으로 여러분은 구원받은 것입니다. เราได้รับความรอดเพราะว่าเราเชื่อว่าพระเยซูไถ่บาปให้เราและผืนจากความตายจึงเราได้และเรายอมรับด้วยปากแล้วเราได้รับความรอด 그래서 มา 구원에 대해서는 우리가 많이 배웠어요. เรานะครับเข้าใจเรื่องความรอดยังไง 예, ใช่ไหมครับ 구원받아서 우리가 어떤 것을 받았는지 너무 많이 우리가 알고 있습니다. เพราะความรอดนั้นเราได้อะไรบ้างเราเรียนรู้มานาน 그러나 우리가 동전의 양면과 같이 우리가 알아야 되는 것은 그분을 우리가 주로 우리가 받아들였다는 것입니다. แต่ว่าเราก็ต้องเข้าใจอีกเรื่องหนึ่งก็คือเรายอมรับพระเยซูเป็นองค์พระผู้เป็นเจ้าคือเจ้านาย 예, 주라는 뜻은 바로 마스터란 뜻인데요. เจ้านายภาษาอังกฤษเรียกว่า master ครับ 예, 모든 것에 권위를 가지고 있고 모든 능력이 있고 หมายความว่าเขาเป็นคนที่มีฤทธิ์อำนาจสูงสุดในชีวิตของตน 그리고 모든 것에 결정권이 있는 사람을 말합니다. 마이크. 사람이나 혹은 물건을 말합니다. หมายความว่าเขาเป็นผู้ที่มีสิทธิ์สูงสุดในการตัดสินใจของเรา 그러니까 그 주님께서 여러분의 모든 결정에 관여할 때 그걸 여러분은 그분이 주님이 되신 것입니다. หมายความว่าเมื่อคุณยอมให้พระเจ้าให้ตัดสินใจบางอย่างในชีวิตเรียกว่าเรายอมให้พระองค์เป็นเจ้านาย 근데 예수님이 이런 말씀을 하셨습니다. แต่พระเยซูตรัสว่า 야, 너가 입으로 나를 주여 주여 하면서 คุณเรียกผมว่าพระองค์เจ้าข้าพระองค์เจ้าข้า 내가 왜 내가 말하는 건 듣지 않니? แต่ 얘기했습니다. ทำไมผมเรียกแบบนี้แต่ทำไมไม่ฟังสิ่ง 내가 ที่เรา 말하는 พูด 대로 왜 하지 않니? 했습니다. ทำไมไม่ปฏิบัติตามอย่างที่เราพูด 왜 계명을 지키지 않니?라고 ทำไม 말했습니다. ไม่ทำตามธรรมบัญญัติของเรา 그리고 다른 곳에서 또 말씀하셨습니다. และพระเจ้าก็บอกอีกหนึ่งรอบ 예, ว่า 거짓 선지자들에 대한 얘기인데요. กำลังบอกกับเผยพระวจนะที่เทียมเท็จ 예, นะครับ 주여 주여 하는 자마다 다 천국에 가는 것이 아니다. คุณรู้ไหมว่าไม่ใช่ทุกคนไปสวรรค์ทุกคนที่เรียกร้องพระเจ้าว่าพระเจ้าพระเจ้าคือไม่ใช่ไม่ความไปสวรรค์ได้หมด 나의 아버지 뜻을 행하는 자라에 간다. คือเฉพาะคนที่ปฏิบัติตามพระทัยของพระเจ้าเท่านั้นพระเจ้ารู้จักเขา 예, 우리가 예수님을 주로 선택한 것입니다. เราเป็นคนที่ยอมรับพระเจ้าเป็นพระเยซูเป็นเจ้านายของเรา 그 예수님을 주답게 대우하는 것이 어떤 것일까요? เราทำยังไงให้พระเยซูคริสต์เป็นเจ้านายของเราในชีวิต 첫 번째는 콜렉. 주의 말씀이 우리를 주도하게 하는 것입니다. ข้อแรกให้พระวจนะแห่งปัญญานำชีวิตเรา 예, 주님이 주되시게 하려면 우리가 주의 말씀을 행해야 되는 것이죠. หมายความว่าถ้าเราอยากจะยอมให้พระเยซูเป็นเจ้านายของเราต้องปฏิบัติตามพระวจนะแห่งปัญญาของพระอง 예, ค์ 말씀이 우리를 주도하는 것입니다. หมายความว่าพระวจนะนั้นนำเรา 그게 첫 번째 예수님을 주답게 우리가 대우하는 것이고요. นี่เป็นวิธีการให้พระองค์เป็นเจ้านายของเรานะครับ 그래서 그 주의 말씀이 우리를 계속 세우게 되면 และพระวจนะนั้นเสริมสร้างชีวิตเราแล้ว 우리가 신앙생활이라는 것은 나와 거듭난 나와 성령님과의 동행하는 삶이라고 말씀드렸죠. เมื่อกี้ก็บอกว่าชีวิตเรานะครับครึ่งหนึ่งพระวิญญาณครึ่งหนึ่งจึงเราหุ้นส่วนกันใช่ไหมครับ 예, 우리가 말씀에 어느 정도 말씀을 알게 되면 그 성령님께서 우리를 다른 단계로 인도하십니다. ถ้าเราถึงขั้นตอนหนึ่งแล้วนะครับพระวิญญาณจะนำไปอีกข้างหน้าหนึ่ง 예, นะครับ 두 번째 단계는 ข้อที่สอง 예, 예수님의 사랑이 주도하게 하는 것입니다. ให้ความรักของพระเยซูนำเรา 예, 우리 사역자들은 정말 잘 기억해야 해요. เราควรจะสังเกตเรื่องนี้นะครับ 하나님 그리스도의 사랑이 우리를 주도하지 않으면 우리가 사는 삶은 상당히 한계가 있습니다. ถ้าความรักของพระเยซูคริสต์ไม่นำเรางั้นชีวิตเราก็มีความจำกัดเช่นกัน 예, 그분의 사랑이 우리를 주도할 수 있어야 합니다. ควรจะให้ความรักของพระคริสต์นำเรา 그러니까 여러분이 이 성령께서 그쪽에 데려가셨을 때 여러분이 사랑을 테스트 받게 되는 것입니다. เมื่อเราเจอเหตุการณ์ต่างๆนะครับก็พระองค์ก็ทดสอบว่าเราตอบสนองตามความรักนั้นหรือเป 누군가가 ล่า 여러분에게 아주 용서하기 힘든 일을 행합니다. บางคนนะครับคือทำบางอย่างที่เราอภัยไม่ได้ 그럴 때 그 사람의 문제라고 생각하지 마십시오. แล้วก็บางคนก็คิดว่านี่เป็นปัญหาของคนนั้นเลย 나는 주의 사랑으로
사랑의 주대심에 내가 양보하고 사는 사람인가를 테스트 받는 기간입니다. แต่รู้ไหมครับมันไม่ใช่ปัญหาของเขาจริงๆแล้วปัญหาของตัวเองพระเจ้ากำลังทดสอบว่าเราตอบสนองตามความรักของพระเจ้าอยู่หรือเปล่า 예, 그럴 때 우리는 사랑을 확장시켜야 되는 것이죠. ช่วงนั้นแหละเราต้องขยายความรักของพระคริสต์ที่อยู่ข้างในเรา 이것은 세상에서 다른 사람이 나한테 어떻게 행동했을 때 대응하는 것과 전혀 다릅니다. มันเกี่ยวข้องว่าคนที่รอบข้างทำยังไงกับเรา 예, 주된다는 것은 어떤 것이 나를 주도한다는 것이죠. เจ้านายไม่ความว่ามีคนนำอยู่ 예, 알코올릭에 걸려 있는 사람은 알코올 중독에 있는 사람은 그 자기의 주된 자리를 알코올에게 내놓은 것입니다. คนที่ติดเหล้าคนที่ติดแอลกอฮอล์นะครับเขาเป็นคนที่ยอมให้เจ้านายของตนเป็นแอลกอฮอล์เองนะ 예, ครับ 마약 중독인 사람은 마약에 모든 걸 내놓은 것이죠. คนที่ติดยานะครับเขาก็ทุกอย่างมันติดตามยาเสพติดอย่าง 이 เดียว 사람이 นะครับ 행동하는 모든 것이 마약과 관계되어 있습니다. ก็วิธีการตัดสินใจวิธีที่เขาได้บางสิ่งบางอย่างนะครับเพื่อจะได้ยา 예, 마약의 지배를 받고 있는 것입니다. ไม่ความว่าเขาอยู่ใต้การควบคุมยา 우리가 말씀의 지배를 받고 있듯이 그리스도의 사랑의 지배를 받고 있어야 อย่า 합니다. งที่เราถูกควบคุมจากพระวจนะเราก็ควรจะถูกควบคุมจากความรักของพระคริสต์ 그래서 끝없이 사랑하고 เพราะฉะนั้นหลักนิรันดร์ 예, 끝없이 용서하는 그런 것을 장착해야 되는 อ 것입니다. ภัยนิรันดร์นี่เป็นสิ่งที่เราควรฝึก 예, 이것을 여러분이 장착하지 않는 한 ถ้าคุณไม่ติดตั้งนิสัยนี้ 여러분의 사역은 상당히 제한적일 것입니다. การรับใช้ของคุณจะมีความจำกัด 예, 예수님의 사랑을 장착하는 것이죠. ติดตั้งความรักของพระเจ้า 예, 이렇게 되면 이 사랑을 장착하게 되면 여러분의 인격은 변하게 됩니다. ถ้าเราติดตั้งความรักของพระเยซูคริสต์บุคลิกเรามีการเปลี่ยนไป 예, 그 다음 단계가 성령의 지배를 받는 것인데요. ถ้าขั้นต้นนั้นขึ้นไปนะครับคือการทรงนำของพระวิญญาณ 여러분이 ค 두 รับ 번째 단계, 여러분의 하나님의 사랑의 주대심에 양보하지 않는 한 여러분은 온전한 성령님을 받을 수가 없습니다. ถ้าคุณไม่ยอมให้พระเยซูคริสต์เป็นเจ้านายของคุณนะครับพระวิญญาณก็นำคุณทุกส่วนในชีวิตคุณไม่ได้ 제가 한 가지 요령을 말씀드리겠습니다. ก็เลยผมจะวันนี้จะแนะนำวิธีที่ได้รับการทรงนำ 저는 사실 이 사역이라는 것은 쉬운 일은 아니죠. เอาจริงๆแล้วการรับใช้นะครับไม่ใช่เรื่องง่าย 그런데 정확하게 말하면 사역 자체는 쉬운 것입니다. แต่ว่าถ้าพูดง่ายๆนะครับจริงๆแล้วการรับใช้นะครับมันง่ายครับ 예, 사역이라는 것이 어떤 사람에게 복음을 전해주고 การรับใช้คือเราประกาศกับผู้อื่น 그 사람이 복음 안에서 살 수 있도록 성령과 말씀으로 살 수 있도록 가르치고 조정해 주는 게 사역이죠. การรับใช้ก็คือให้มีคนรับเชื่อแล้วเราสอนเขาให้เขาโตขึ้นในพระวจนะและความรักของพระ 내가 เจ้า 그 ใช่ไหมค 사람을 รับ 키우는 것도 아닙니다. เราไม่ใช่รักษาเขาหรือเลี้ยง 예, เขา 뭐 우리 목사님 언급하셨듯이 그 사람을 위해서 내가 대신 목숨을 내주는 것도 아니에요. ก็อย่างที่อาจารย์ใหญ่พูดมาก็คือเรานะครับไม่ตายเพื่อเขาเอง 하나님이 한 사람을 향한 계획을 보고 복음을 전해주고 그 사람의 삶이 세워지도록 우리가 돕는 것이죠. เราเห็นแผนการของพระเจ้าที่อยู่ข้างในคนนั้นแล้วเราประกาศและเสริมสร้างเขา 예, 사도 바울은 말했습니다. 나는 심었고 아볼로는 물을 주었지만 자라게 하신 것은 하나님이시다. เปาโลบอกว่าข้าพเจ้าหว่ำเมล็ดหรือรดน้ำแต่คนที่ให้โตขึ้นคือพระเจ้าเอง 그래 우리 사역도 마찬가지입니다. ชีวิตเราก็เช่นกัน 예, 우리가 심고 물을 주지만 เราหว่ำเมล็ดและรดน้ 자라게 하는 건 하나님이세요. ำแต่คนที่ให้โตคือพระเจ้าเอง 그리고 하나님은 이 사람이 아름답게 꽃피는 것에 대한 계획을 가지고 계십니다. พระเจ้ามีแผนการสำหรับชีวิตคนนั้นว่า 사역 เขา 자체는 어려운 게 아니에요. ดอกไม้เขาปั่นเมื่อไหร่ 예, 하나님이 원하신 바가 이루어지도록 우리가 돕는 거잖아요. ก็เพื่อพระเจ้าทำงานกับเขาได้นะครับเราเป็นแค่ผู้ช่วยหรือผู้เสริมเฉ 예, ย 그럼에도 불구하고 사역이 어렵게 느껴지는 것은 ๆแม้ว่ายังไงก็ตามเรานะครับเหนื่อยกับเรื่องการรับใช้เพราะว่า 다른 것이 아니라 우리가 돕는 그 영혼이 하는 행동에 우리 자신의 육신이 공격을 받는 것입니다. เพราะว่าวิธีการตอบสนองของดวงวิญญาณคนนั้นตอบสนองยังไงเราเองเนี่ยมันเหนื่อยเองเสียใจเองทรมานเอง 그래서 우리가 입은 삐뚤어져도 말은 바로 하라는 속담이 있습니다. แล้วสำหรับสุภาษิตเกาหลีนะครับมีคำนี้นะครับ เย่ แม้ว่าปากเบี้ยวแต่ต้องพูดความจริง 예, 사역은 쉬운 것입니다. การรับใช้นะครับเป็นเรื่องง่าย 그러나 사역이 어렵게 느껴지는 건 딴 것이 아니라 내 육신의 문제예요. แต่ถ้าเราเหนื่อยกับการรับใช้ไม่ความว่าคือปัญหาคือไม่ใช่คนรอบข้างคือปัญหา 내가 คือขอ 그동안 งตัวเอง 너한테 어떻게 했는데 네가 나한테 이렇게 나온다고? ผมตั้งใจช่วยคุณมากแค่ไหนมาคุณจะทำอย่างนี้อีกเหรอ 그
그것이 우리 육신의 문제죠. อันนี้เป็นปัญหาเหนือหนังข 예, องตน 사역의 문제가 아닙니다. มันไม่ใช่ปัญหาคือการรับใช้ 그럼에도 불구하고 우리가 그리스도의 사랑으로 그를 품을 수 있는 자리까지 가야 되는 แม้ 것입니다. ว่ายังไงก็ตามเราก็ต้องถึงขั้นตอนที่รักพวกเขาจนพ 예, ระเยซู 그래서 คริสต์รักเรา 정말 우리에게 말도 안 되게 반응하는 사람들에게 ก็บางคนเนี่ยเราก็เข้าใจไม่ได้ทำไมเขาทำตัว 우리가 แบบนี้ 그리스도의 เรื่อย 아가페 사랑으로 ๆแต่เราก็เอาความ 예, รักอากา 예수님이라면 เป 이 상태에서 어떻게 เรา 반응하셨을까? ก็คิดได้ว่าถ้าพระเยซูคริสต์สภาพนั้นจะทำตอบสนอง 우리의 กับเขายัง 모든 ไง 육신을 내려놓고 เราเอาเนื้อนางของเราลง 예수님의 사랑을 계속 입는 것입니다. และเราสวมความรักข 그 องพระคริ 사랑이 สต์ 나를 지배하게 만드는 것입니다. เพื่อความรักของพระคริสต์นั้นควบคุมชีวิตเรา 예, 나의 모든 행동이 그 사랑을 통하여 나올 수 있도록 มันความรักของพระคริสต์ออกมาจากชีวิตเราได้ 여기서 인격의 변화가 일어납니다. ถ้าเราทำอย่างนั้นนะครับนิสัยเราจะเปลี่ยนไป 여러분이 우리가 다시 만날 때까지 이것을 삶에서 적용하기를 제가 권면드립니다. จนถึงเราพบกันอีกครั้งนะครับขอให้พี่น้องที่อยู่ที่นี่ทุกคนนะครับฝึก 예, วิธีการ 그 다음 단계는 성령의 วิธี 인도를 การ 받는 นี้ 단계가 นะครับ 있지만 ก็วิธีขั้นตอนนั้นคือการทรงนางของพระวิญ 예, ญาณ 오늘 제가 요점은 바로 두 번째 사랑으로 지배하는 사랑이 주도하게 하는 그런 삶에 대해서 훈련하기를 권면드립니다. แล้ววันนี้ก็สอนหลายอย่างก็ตามวันนี้นะครับอยากจะเสนอให้พี่น้องแต่ละคนดำเนินชีวิตด้วยความรักอากาเป้ครับ 예, 저는 이 삶을 훈련했습니다. ดิฉันนะครับฝึกเรื่องนี้มานะครับ 그래서 어떤 성도들이 물어봐요. ก็เลยสมาชิกบางคนถามดิฉัน 아, ว่า 저는 저 사람이 이렇게 저런 행동을 하는데 저게 판단이 안 되나요? 그러고 물어봅니다. คืออาจารย์ไม่เข้าใจหรือว่าเขาบอกยังไงกับฉัน 저는 판단이 안 됩니다. งั้นผมก็บอกกับเขาว่าผมไม่รู้เลย 왜냐하면 저는 그 사람의 속사람의 모습을 보기 때문입니다. เพราะว่าดิฉันนะครับมองแต่ภายในเขาไม่ใช่มองการตอบสนอง 예, เขา 보통 우리가 다른 사람에게 실망하는 것이 그 사람의 겉모습을 보면서 어떤 것을 기대하는 것입니다. เราเสียใจกับคนนั้นเพราะว่าเราปรารถนาบางอย่างไว้กับเขาว่า 그리고 อยากให้ 기대에 เขา 못 ทำอ 미치는 ย่างนั้น 행동을 그 사람이 했을 때 실망하는 것이죠. ถ้าเขาไม่ตอบสนองอย่างที่เราคิดไว้งั้นเราก็เสียใจ 저는 모든 사람을 볼 때 속사람의 모습으로 바라봅니다. เมื่อดิฉันมองแต่ละคนนะครับดิฉันมองแต่ภายในคนนั้น 예, 여러분이 그 자연인 어린아이의 제가 4살짜리 혹은 10살짜리 판단하는 거 어려운 일 아니죠. แต่เราไม่ยากว่าเขาอายุ4 ขวบ 6 ขวบ 10 ขวบนี่เป็นเรื่องง่าย 예. 근데 여러분이 만약에 4살짜리를 갖다가 10살짜리인 줄 알고 있다가 ถ้าเราคิดเขาจริงๆแล้วเป็น4 ขวบแต่เราก็คิดผิดว่าจริงๆแล้วเขา4 ขวบแต่เราคิดว่าเขาเป็น10 ขวบ 거기 4살 행동이 나오면 너무 놀라겠죠. งั้นเราก็เมื่อเขาตอบสนองแบบอายุ4 ขวบงั้นเราก็ตกใจเอง 그리고 그 사람을 막 정죄할 것입니다. แล้วก็เราก็โทษเขาว่าทำไมทำตัวแบบนี้ 그러니까 예를 들어서 4살짜리가 오줌을 싸는 거는 그렇게 힘든 일이 아닙니다. สมมติอายุ4 ขวบฉี่ราด 예. นั่นไม่ใช่เรื่องน่าแปลก 4살짜리가 오줌을 싸는 것은 가끔 있을 수 있는 일이죠. อายุ4 ขวบบางครั้งก็ฉี่ราดได้อยู่นะครับ 그러나 10살짜리가 오줌을 쌌다면 แต่ว่าอายุ4 ขวบแต่ฉี่ราด 예, 얘기는 달라집니다. งั้นจะมันไม่ใช่เรื่องเดียวกันนะครับ 예, 20살짜리가 오줌을 쌌다면 이거 큰일이죠. อายุ20แต่ยังฉี่ราดอยู่ 예. 그와 마찬가지로 사람을 정확하게 진단하라는 것입니다. เพราะฉะนั้นเราก็สามารถมองภายในคนนั้นได้ว่าอายุเท่าไหร่ 어떤 사람이 굉장히 육신적인 행동을 하는 사람을 보면 บางครั้งนะครับเรามองคนที่ตอบสนองตามเนื้อหนัง 그 사람이 나이가 30이 된 사람이라 할지라도 แม้ว่าเขาอายุ 30 ก็ตาม 그 사람의 영적 속사람의 모습을 여러분이 진단할 수 있습니다. เราก็สามารถสังเกตภายในเขาได้ว่าอายุเท่าไหร่ 이 사람은 4살짜리구나 이렇게 여러분 진단할 수 โอ้ 있겠죠. เขาเนื้อนางอายุ 30 แต่เขาอายุ4 ขวบเองไฟวิญญาณ 그러면 4살짜리로 그대로 받아들여 주는 것입니다. งั้นเราก็ตอบสนองแบบอายุ4 ขวบ 그리고 이 사람을 4살에서 6살로 발전시켜 줘야 되겠다라고 목표를 งั้น 잡습니다. เราก็ตั้งเป้าหมายว่าอายุ 30 เนื้อนางแต่อายุไฟวิญญาณ4 ขวบงั้นเราช่วยให้เขาไปอายุ6 ขวบดีกว่า 그러면 이 사람이 하는 모든 행동이 정확하게 자기 수준에 맞게 행동하고 있는 것입니다. เพราะว่าถ้าอายุนั้นนะครับเขาตอบสนองแบบนี้ถูกต้องอยู่นะครับ 예, 모든 사람들 속사람의 모습으로 본다면 우리가 절대 그 사람에게 실망하거나 아니면 기대했다가 좌절하지 않습니다. ถ้าเรามองแต่ภายในเขานะครับงั้นเราก็ไม่มีวันเสียใจเลย 예, 이것이 한 가지 요령입니다. อันนี้เป็นกุญแจ 예, นะครับ 여러분이 한번 삶에 적용해 보시기 바랍니다. พี่น้องแต่ละคนก็ลองใช้ในการรับใช้ของคุณ 예, นะครับ 오늘 여기까지 하겠습니다. โอเคขอบคุณมากครับ 감사합니다. ขอบคุณครับ